আয়াতর শানে নুজুল হই, তারপর আয়াতর তর্জমা হইয়ুম। বনি ইসরাইলর আলেম, এর মধ্যে হযরত ইয়াকুব আলাইহিস সালাম, জলিল কদর পয়গম্বর, জলিল কদর একজন পয়গম্বর হযরত ইয়াকুব আলাইহিস সালাম। তো ইবার হাছে, আল্লাহর নবী তো, ইবার হাছে দুই সংসার আছিল। এক সংসারর মধ্যে মরদ ফোয়া 10, শেষর সংসারর মধ্যে মরদ ফোয়া দুয়ো। দুয়ো দে উগ্গুয়ার নাম হযরত ইউসুফ আলাইহিস সালাম, নবী ইবে। আর উগ্গুয়া ছোড ভাই, ইবার নাম বনিয়ামিন। এই দুনোজন এক সংসারর। তে আল্লায় ইয়াকুব আলাইহিস সালামর ঘরত উগ্গুয়া নবী ফাটাইয়ে দে, ইউসুফ। ইবে সুন্দর দে, পৃথিবী বাছা সুন্দর ইউসুফ ইবে। বড় বেশাবেশি সুন্দর। তো বাফে ইবারে হনো মিক্কাত্তুন আরি মায়া গরে, মহব্বত গরে। ইবারে মায়া গইল্লে আর হনোরে জিংসা গরে দিলে হনো হতা ন। ইবার হোয়ালত নবুয়ত আছে দে ইয়ান বাফে দেখের দে। ইবারে মহব্বত বেশ গরে দে। ইবা নবী অইবো আঁর বংশ দি। কিন্তু ইয়ান আততো ভাই অলে ফছন্দ গরি ন ফাইল্লো। উগ্গুয়ারে উগ্গুয়া একখানত অইলে হয় দে, ভাই দেইক্কো না, আঁর বাফে ইউসুফরে যে ভালাবাসে, এই হিসাবে তো আঁর বাফে কেন সয়-সম্পত্তি, জাগা জমিন যা আছে, বেগ্গুন ইউসুফরে দি ফেলাইবো ফাল্লা। তো হয় দে এক কাম গরি চলো। ইউসুফরে বাইল্টা দিয়েরে আঁর বঅত্তুন লই যাই, হনো মিক্কা মারি ফেলাইলে ভালা অইবো। নাউজুবিল্লাহ। সম্পত্তির লোভে এত আছিল, আছিল না ন আছিল? তে তারা বেগ্গুন বাফর হাছে যাইয়েরে হয় দে, আব্বা, আঁর ভাই ইউসুফরে আঁরা হিংসা গইত্তাম। কিন্তু দেইদ্দি ন, হিংসা গইল্লে কি অইবো? ইবা আঁরার গুষ্টির চেরাগ। ইবা আঁরার গুষ্টির, ইবার ছায়া তলে আঁরাত্তু চলন ফরিবো দে। তারা হিংসা হিংসা ন গরিবার লাই, ভাইয়ে ভাইয়ে মিলি যাইবার লাই অনর হাছে আইস্যি, অনে আঁরারে ভাইয়ে ভাইয়ে বুকে বুকে মিলাই দিয়ো। সুবহানাল্লাহ। আচ্ছা, হনো ফোয়ালে যদি বাফর হাছে এডিল্লা হয়, বাফে বে হইবো না, তোরা ন মিলিস এন হইবো না? বাফরত্তু আনন্দ লাইবো দে, ঠিক আছে ফুত, তোরা মিলি যা। মিলাই দিয়ে। মিলাই দেওয়ানর ফরে হয় দে, আব্বা, আঁরা যেত্তে ভাইয়ে ভাইয়ে মিলি গেই, ইয়ানর আনন্দর উঅর আঁরা এক্কান বনভোজন খাইতাম যাইয়ুম। তে আঁর ভাই ইউসুফরে দিবা নি? হয় দে মা, তই অসুবিধা কি? তোঁয়ারার ভাইরে তোঁয়ারা লই যও। লই গেইয়ে গই। নি তারা হয় দে আঁর বাফ হাজার অইলেও নবী। ইবে আগে ফিছর খবর রাখে। কিছুক্ষণ বাদে যদি আই যাই গই, আঁরার আশা ফুরন অইতো ন। চলো, আন্নি যেত্তে হাম আগে অদরগান ফুরাই দিই। চোরগুন বেগ্গিন খুলি লই, উলঙ্গ গরিয়েরে, আত বাঁধি ফেলাইল, ঠেং বাঁধি ফেলাইল, আওয়াজ দি ন ফারে ফান মুখ বাঁধি ফেলাইল, নিয়েরে 70 ফুট গভীরে কুয়ার ভিতরে ফেলাই দিয়ে, বড় গরি হঅ, নাউজুবিল্লাহ। আততো ভাই অলে ফেলাই দিয়ে দিয়া। লামকানর খোদা ডাক দিয়ে, ও জিবরিল, দুঁর দেও, জমিনত যও। তোঁয়াত্তে যেতিক্কিন ক্ষমতা আছে, এতিক্কিন ক্ষমতা ব্যয় গরিয়েরে তুই দুনিয়াত যও। আর ইউসুফ কুয়ার আগাত্তুন তলাত যাইবার আগে আগে, ও জিবরিল, তোঁয়ার নুরানি ফরির ভিতর লইয়েরে একবারে মুলকে মিশরত, মিশর রাইজ্যত লই যাইয়েরে আস্তে গরি রাখি দিয়ো, আত ঠেংগিন খুলি দিয়ো। তুঁই এক্কান বস্ত্র, অর্থাৎ এই ইউসুফরে পর্দা ঢাকিবার লাই পোশাকর ব্যবস্থা গরি দিয়ো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লায় রাইক্কে দিয়ে আর মারিত ফারিবো না? ইতারা হতক্ষণ বাদে ডাকের, "ও ইউসুফ, ও ইউসুফ।" ও ইউসুফ, ন মাতের। তাইলে এনে মাতিবো। এবার তো লই গেইয়ে গই। ইতারা উগ্গুয়ার উগ্গুয়া হদ্দে, ভাই, আশা ফুরাইয়্যে। নাই, এক্কেবারে শেষ, আর নাই। ওই হঅর খুলি লইয়্যে দে, জানোয়ার উগ্গুয়া হাডিয়েরে বেত্তন রক্ত রক্ত বেরাই, ফোশাকরে এক্কানা এক্কানা ফাড়ি দি বাফর হাছে আই হদ্দে, আব্বা, বড় বিফদ অই গেইয়ে গই। কি বিফদ অইয়্যে? আঁর ভাইয়ে জঙ্গলর ঢাকে বই বই খেলা হার। আঁরা এক একজন এক এক মিক্কা গেইলাম। হঠাৎ গরি ফাআরত্তুন বাঘ নামিয়েরে আঁর ভাইয়ুরে লই গেইয়ে গই। বাঘে হাই ফেলাইয়্যে। বউত জাপটা জাপটি গইজ্জি, বাঘত্তুন রক্ষা গরি ন ফারি। বড় গরি হঅ, নাউজুবিল্লাহ। ইন বেগ্গিন মিছা হতা নঅ। ফেলাই দিয়ে দে কুয়োত, হদ্দে বাঘে হাই ফেলাইয়্যে। আচ্ছা, ইয়াকুব আলাইহিস সালাম ন হইল দে ফুত, যেডে বাঘে বরাবর ইউসুফরে হাই ফেলাইলো, তই তোরা জাপটা জাপটি গইজ্জস দে, তোরার উগ্গুয়া বড় অইলেও বাঘে ন দে না? ইন কিছু ন হইল, আল্লার নবী তো। সবর গইল্লো, দোনো চোগর ফানি ফেলার, হাঁদের। ফুতল্লাই হাইনতে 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 12 বছর হাইন্দি। ফুতল্লাই চোগর জুতি গেইয়ে গই, দুনিয়া ন দেখের। বনিয়ামিনে আস্তাই ধরি বাদি লই যাই, আবার আস্তাই ধরি ঘরত আনে। হনো মিক্কা গেলে বনিয়ামিনে লই যাই আনে। ছোড ভাই ইউসুফ আলাইহিস সালামর বাফ বেশি হাইন্দি। আল্লাত্তে দয়া লাইগ্যে দে, আল্লাত্তে মায়া লাইগ্যে দে। কেনে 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 নিয়েরে মিশরর বাদশাহী চেয়ারত বোয়াই দিয়ে। আল্লায় ফারে না ন ফারে? ইয়া মিশরর বাদশা, বউত লম্বা ঘটনা, ইন হইলে রাইত যাইবো গই। ওরা সুরা ইউসুফ। মিশরর বাদশা বানাই দিয়ে। তো বাদশা বানাইয়া যে তারিখে বলে হযরতে ইউসুফ আলাইহিস সালাম সিংহাসনত বইস্যে, এ তারিখত্তুন ডবল ডবল বরকত শুরু অই গেইয়ে। ওডা বাইচ্চা দে দে উগ্গুয়া, এই জাগাত দি ফেলের দে দুগুয়া। ছঅলা বাইচ্চা দে দে দুগুয়া, দি ফেলের দে চাইরগুয়া। খাজুর গাছত ধইত্তো দে 2 মন, ইয়া ধরের দে 4 মন। খেতে খামারে অফুরন্ত অফুরন্ত বরকত শুরু অইয়্যে। তহন এই মাল মিশর রাইজ্য হাই ন ফারি, বারো রাষ্ট্ররে সস্তা মূল্য দি ফেলার। তো ডিক্লারেশন দিয়ে দে, আঁরার এডেত্তুন হনো রাইজ্য যদি মাল কিনে, আঁরা আধা মূল্য লইয়ুম দে, আধা মূল্য। 1 টিয়ার মাল লইয়ুম দে 8 আনা। যারা যারা ব্যবসা গরিবার নিয়ত আছে, আই যঅ গই, বেশাবেশি লাভবান অইবে। এ খবর ফইল্যা ফাইয়্যে দে ইয়াকুব আলাইহিস সালামর বেটা বরগুনে। তইন হদ্দে, ভাই, এক কাম গইল্লে ভালা অইবো। মিশর রাইজ্যত বলে সস্তা মাল বেচের, চলো আঁরা 100 উট লইয়েরে যাই, মিশর রাইজ্যত্তুন মাল আনি আঁরার দেশত বেচিলে অদ্দা অদ্দি লাভ অইবো। বড় গরি হঅ সুবহানাল্লাহ। যাইয়েরে ফুঁইছ্যে গই তারা। ইউসুফ আলাইহিস সালামরে তারা দেইক্যে, কিন্তু ন চিনের। কিয়া? ইতারার খেয়াল তো কুয়োর ভুতর ফেলাই দিয়ে দে, এডে মরি গিয়ে গই। ইতারার খেয়াল দে ইউসুফ কুয়োর ভুতর, ইবা ইউসুফর ডইল্যা আর উগ্গুয়া অইবো দে এরি। ন চিনের। একবারে মালামাল কিনতে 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 ঠেলাই ফেলাইয়্যে। 100 উটর বোঝাই গরি ফেলার। কিন্তু ইউসুফ আলাইহিস সালাম তারারে চিন্যে না ন চিনে? ডঁর গরি মাতো, চিন্যে না? তে হদ্দে, অনরা বউত দূরত্তুন আইস্যন। হদ্দে জি। হদ্দে অনরা মাল্লিন বোঝাই গইত্তে গইত্তে আঁর দরবারত এক অক্ত যদি খানা কবুল গরো, আঁই বউত বেশি খুশি অইয়ুম। অনরা দূরর মেহমান। উন্নত মানর খানা তৈয়ার গইজ্জি। তারা উগ্গুয়ার উগ্গুয়া হদ্দে, ও ভাই, বউত দয়ালু বাদশা দেইক্যি, ইবার ডইল্যা দয়ালু তো আর উগ্গুয়া ন দেইক্যি। উগ্গোরে উগ্গো হদ্দে। হানা ফিনা খাইলু। হঅনর ফরে মালামাল লইয়েরে যাইবাগর আগদি হদ্দে, অনরার ফরিচয় ইয়ান ফাইয়ুম নি? হদ্দে, জি হুজুর, আঁরার ফরিচয় ফাইবেন। আঁরা মুলকে ইয়মনর, এই মুলকে শামর, আঁরা এই ইয়াকুব আলাইহিস সালামর বেটা। তো অনরা হ ভাই? হদ্দে আঁরা 11 ভাই। 12 ভাই আছিল দে ইয়ান ন হর। আঁরা 11 ভাই। তো অনরা 10 জন আইস্যন, আরেকজন হডে? হদ্দে ইবা ছোড, ইবা আঁর বাফে হনো মিক্কা নিতো ন দে, ইবা আঁর বাফর খেদমতত আছে। এতাল্লাই আঁরা 10 ভাই আইস্যি। হদ্দে না? হদ্দে আইচ্ছা, অনরারে সস্তা মাল দিলাম, যঅ গই, লাভ অইলে আবার আইস্যো। ঠিক আছে। কিন্তু আবার আইলে আরো সস্তা মাল দিয়ুম। তোঁয়ারার ভাই যিবা আছে, ইবারে আঁরে লই আইস্যো। ইতারা উগ্গোরে উগ্গো হদ্দে আইচ্ছা, আঁর বাফরে হইলে দিবো না? উগ্গোরে নিয়েরে কুয়োত ফেলাই দি, আর উগ্গোরে দিবো না? হদ্দে বুঝে সুঝে চাই। তহন বুঝে সুঝে চাই। ওয়া, এই চেয়ারগান ফিছেদি কুড়ো নিচু, আঁর কেইল টানের। এক্কান মসল্লারে ভাঁজ গরি, ফিছেদি দুয়ো কুড়ার তলা দিলে আঁর কেইলান এক্কান ঠেক ফাইতো। হানা খাইদ্দোত্তুন এক্কান মসল্লা আনি, এক্কান তলদি গরি দিবে নি। এক্কান উগ্গো ফোয়া। ইয়ান ফিছমিক্কা টানর দায় কেইল উদ্দা তা ফাইর। কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। নিচে ও স্টেজ। অইতো ন, অইতো ন। কিচ্ছু অইতো ন, এনে এক্কান মসল্লা দিলে ভালা। জাগা, এডে স্টেজ তক্তা এক্কান নিচে গরি ফেলি। তো ফিছেদির কুড়া দুনু এডে তলে ফরি গিয়ে। এনে, এই, ইবে আনার ভালা। এই, এক্কানা, এই দুনু কুড়ার তলে। না, না, দুনু কুড়ার তলে দঅ। গো ন, দুনু। দুনু দঅ না। বাবা, এক্কানা আলগা গরো, আর এক্কানা আলগা গরো। দিও না? ন অইবো, ফসিন দিবে, ন অইবো। ভালা গরি ডাঁড় গরি দঅ না। দিও না? মোটেও ন, কিচ্ছু ন। এত্তর কি অক্কান দিয়েছি। বইয়েরে শান্তি ন পাইলে মাহফিলর শান্তি ন। মানে ইচ্ছে মজিম স্টেজ মিস্টেজ করতে। আচ্ছা, তবে দুরূদ শরীফ ফরন, সালাতুন ইয়া। হ্যাঁ। এডে দঅ। ওই, মারো, এডে কি দিয়র আবার, ইন দলা মুসল্লি। ওই, বস, বস। ওই আর লাগতো না। খেয়াল গরো না, কি হইতাম চাই। মৌজুন কেন হয় না, গরম লাগদে বেশি। এতক্ষণ গরম ন লাগিল, ইয়া গরম লাগে। হ্যাঁ। এক্কান এক্কান গরম শুরু অই গেল না? এই, এনে নিচে রাখি দিও। তহন তারা আইয়েরে বাফরে বউত ডইল্যা গরি বুঝাইয়ে। বুঝাইয়েরে বলে বনিয়ামিনরে লইয়েরে তারা গেইয়ে। গেইয়ে মালামাল বোঝাই গরে, ইন্দি ঘরর মইধ্যে উপযুক্ত হানার ব্যবস্থা গইজ্জে। উপযুক্ত হানার যেত্তে ব্যবস্থা অইয়ে, তারা বেয়াগ্গুনরে হানা হাবাইয়ে। হানা হাবাইয়েরে যাতগই সময় হদ্দে, অনরার লয় এহর হতা হইতে যাইয়ুম না, হদ্দে ন ফাইত্যে কা, হঅ। অনর ডইল্যা অসার হনো অসার, অনর ডইল্যা হুজুর, আর হনো নবী ন দেই, বা হনো বাদশা ন দেই, নবী ন, হনো বাদশা ন দেই। অনে বউত দয়ালু, অনে কি হইবেন হই ফেলঅ। হয়দে গতবার অনরা আইস্যিলেন দে, আঁর দরবারর হনো ক্ষতি ন অয়। এবারর মইধ্যে এক্কান ক্ষতি অই গিয়ে, ক্ষতি ইয়ান কি? হয়দে উগ্গো সোনার ফিয়ালা তোয়াইদ্দে ন ফাইর। অনরা যদি এজাজত দঅ, অনরার বস্তার ভুতর হনে ঢুইক্কে না যাচাই গরি চাই। হদ্দে হুজুর, 100 বার, 100 বার, অনর মতো ভালা মানুষ আল্লার পৃথিবীত নাই। অনে যাচাই বাছাই গরি চঅন 100 বার। এডে যাচাই গইত্তে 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 ফাইয়ে দে বনিয়ামিনর বস্তার ভুতর সোনার ফিয়ালা ইবে। তই হদ্দে হইতাম শরম লাগের। অনরার ছোড ভাই যিবা আইন্যুন, ইবার বস্তা ভুতরে আঁর সোনার ফিয়ালা উয়া ফাইলাম। তে তারা হদ্দে, হুজুর, ইবা যে এডিল্যা আত লারে, এতাল্লাই ইবারে আঁরা হনো মিক্কা ন নি। ইবার দ্বারায় আঁরা বেগ্গুন শর্মিন্দা। ইবার ভাই উগ্গুয়া আছিল এডিল্যা আল্লার অইন্যে। ইবারে হনে বত্তি কুয়া ভুতরে রজম গইজ্জে অ সাব। ইবারে ন ফারেদ্দি। ঢোলর বাড়ি হলর তলে থাকে না? হদ্দে ইবার ভাই উগ্গুয়া এডিল্যা আছিল নে? হদ্দে। তে ইবা আল্লাইত্তু হদ্দে। ইবারে হনে বত্তি কুয়া ভুতরে রজম গইজ্জে অ সাব। ইবারে হনে ঢক গরি ন ফারেদ্দি। আচ্ছা, হদ্দে তইলে অনরা এক্কান ফয়সালা দঅ, ইবারে কেন গইজ্জুম? হদ্দে ইবারে অসান ন মাইজ্জো নি, ইবারে নিয়েরে জেলখানার মাইজ্জে আজীবনল্লাই বন্দি গরি ফেলো। এনে তাড়াতাড়ি পুলিশ লাগাই দিয়ে হদ্দে ইবারে ধরো। আত ঠেং বাঁধিয়েরে জেলত লই যঅ গই। তখন বনিয়ামিনে গুজরি গুজরি হাঁদি হাঁদি হদ্দে, আল্লাহু মা আনসাফতানি আলাইয়া। ও আল্লাহ, হডিল্যা ইনসাফ গইজ্জো দে তুঁই আঁর উঅর। আল্লাহ রে, তারার মাত্তে 10 মরত আছে, তারার মার বুকত উগ্গুয়া সেল ন মাইল্যে, আঁর হইলজার টুরা মাত্তে দুয়া মরত আছে, একবার উগ্গুয়া সেল মারি দিয়া গেইয়ে, আর উগ্গুয়া সেল যুদি মারো আঁর মার বুকত, এই মারে আর ফাইয়ুম না। আল্লাহ, তুঁই হডিল্যা ইনসাফ গইজ্জো যে, এডিল্যা হইয়েরে গুজরি গুজরি হাঁদের। তারা বেগ্গুন মালামাল লইয়েরে গেইয়ে গই, ইবারে জেলখানার ভুতরে ঢুকাই দিয়ে, বড় গরি হঅ, নাউজুবিল্লাহ। তারা বেগ্গুন যেত্তে গেইয়ে গই, ইউসুফ আলাইহিস সালাম জেলখানাত গেইয়ে, গলইয়ে ফোয়া ইবার ডাকে, ইবা আরো চিল্লাই চিল্লাই হাঁদের, অ খোদা, পুলিশে ধইল্লে বাইচতাম, যেডে ডাইরেক্ট বাদশায় ধরি ফেলার, তইলে আর বাঁচাও নাই, মউত ছাড়া হনো উফায় নাই। হাঁদের দে গুজরি গুজরি, আর সাইড ধরিয়েরে ইবারে টানি গোসলখানাত লই গেল গই। গোসলখানার দরজা বাঁধি একবারে ডলি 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 ধুর দে, ফইজ্জা ফরিষ্কার গরের। তে হদ্দে বা, বাদশা সাব, অনে কিল্লাই আঁরে এডিল্যা গরি আদর গইত্তে লাইগ্যো যে, এডিল্যা গরি আদর গরি গোসল গরাই দে, মার ফেডর ভাইয়া না, বড় গরি হঅ, সুবহানাল্লাহ। অনে কিল্লাই আঁরে এডিল্যা আদর গইত্তে লাইগ্যো দে, এডিল্যা গরি আদর গরে দে, মার ফেডর ভাইয়া না। ইউসুফ আলাইহিস সালামর আওয়াজ নাই। গোসল শেষ অইয়র, উন্নত মানর পোশাক নামাইয়েরে ফিঁদাইয়ে, ফিঁদাইয়েরে চাইরোদি ঠারি ঠারি চার। ও বাদশা সাব, অনে কিল্লাই আঁরে এত সুন্দর পোশাক ফিঁদাইয়েরে ঠারি ঠারি চাইতে লাইগ্যোন দে? এডিল্যা পোশাক ফিঁদাই ঠারি ঠারি চায় দে মার ফেডর ভাইয়া না, বড় গরি হঅ, সুবহানাল্লাহ। ইয়ার ফরে পোশাক ফিঁদাই আস্তে গরি খানার টেবিলত আনিল। আনিয়েরে দস্তরখানত যেত্তে বসতে হর, বাদশা সাব, অনর লয় আঁই এক গরাস খানা হাইতাম ন, হারাম বুলি হইদ্দি। অনে আঁরে ফরিচয় দঅ, আঁই একজন জেলখানার কদিরে অনে এত সুন্দর গরি গোসল দিয়াইলেন, এত সুন্দর গরি খানা, অনর পোশাক ফিঁদাইলেন, অনে মার ফেডর ভাই ডইল্যা গরি আদর গইল্যান। অনে এহন আঁরে এক্কানা ফরিচয় দঅ। আঁর তো অনরে দেখিলি আঁর ভাই ইউসুফরে দেইক্যা ফান লাগে। অনর নাক ইবা ইউসুফর নাক, অনর চেহারা ইয়ান ইউসুফর চেহারা, অনরে যিন্দি দেখির ইন্দি ইউসুফর ডইল্যা লাগের। অনে এহন আঁরে এক্কিনি ফরিচয় দঅ। হদ্দে আইচ্ছা, অনর ভাইয়র নাম ইউসুফ না? হদ্দে জি। আঁরে ইউসুফর ডইল্যা লাগে? হদ্দে লাগে। হদ্দে তইলে আঁর সিনার লয় বাজিলে অনে শান্তি ফাইবেন না? হদ্দে ফাইয়ুম। না, আস্তে গরি ডুয়া মেলি দিয়ে, আইয়ো চাই। আঁর সিনার লয় একবার বাজো। যেত্তে বলে সিনার ভুতরে আইস্যে, বকর গরি বেড়াই ধরি গুজরি হাঁদি উইট্যে, ইউসুফ, ও বনিয়ামিন, তুঁই এরি আঁর হইলজার টুরা ভাই বনিয়ামিন, আঁই তোঁয়ার বড় ভাই ইউসুফ। ও ভাই, আঁই তোঁয়ারে চাইবাল্লাই এতিক্কিন বাহানা গইজ্জি দে, তোঁয়ারে এক নজর দেখিবাল্লাই এতিক্কিন বাহানা গইজ্জি দে। এই 10 সাল অলত্তুন তোঁয়ারে লই ফেলাই দে বাহানা গরিয়েরে। এবার তুঁই আঁরে হইলজা ভরি চঅ, চোখ ভরি চঅ, আঁই তোঁয়ারে চাই, তুঁই আঁর হইলজার টুরা ছোড ভাই বনিয়ামিন। ও ভাই, আঁরে কুয়া ভুতর ফেলাই দিল। লামক্কানর খোদায় আঁরে লই যাইয়েরে মিশর রাইজ্যত আনি অনেক কষ্টর বিনিময়ে আজিয়া বাদশাহিয়তর চেয়ারত বওয়াই দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। আঁই এহন মিশরর বাদশা। আঁর ভাইয়রে চাইবাল্লাই বাহানা গইজ্জি দে। দোনো ভাইয়ে হানা ফিনা খাইল। খাইয়েরে তে হদ্দে, আচ্ছা ভাইজান, অনে মিশরর এত বড় বাদশা, হনোদিন এক্কানা ন জানাইলেন। তে আঁর বাফ অনল্লাই কাইনতে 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 চোগর জুতি হারাই ফেলাইয়ে, দুনিয়া ন দেখে। আঁই আচ্ছা ধরিয়েরে বাআরে ঘরে লই যাই। তে ভাইজান, অনে আঁরে দেইক্কন দে অনর চোখ ঠান্ডা অইয়ে, হইলজা ঠান্ডা অইয়ে। তে আঁর বাফরে অনে একবার ন চাইবেন না? অদে অবশ্যই আঁর বাফরে আঁই এ দেশত আইন্নুম, মারেও আইন্নুম। তারারে সিংহাসনত বওয়াই, ফজরত কদমবুসি গরিয়েরে, আঁই মসলত যাইয়ুম, চারিমিক্কা সফর গইজ্জুম। হইলজার টুরা বাফল্লাই আসন ইয়ান। বড় গরি হঅ, সুবহানাল্লাহ। অ ভাইজান, আঁর বাফরে অনে এ দেশত লইয়া আইলে, অনত্তু চোখ আছে দে, আঁর বাফরে দেখিবেন। অনর হইলজা ঠান্ডা অইবো, চোখ ঠান্ডা অইবো। যে আঁর বাফর চোখ তো নাই, অনরা বেড়াই ধইল্লে তো আঁর বাফর চোখ ঠান্ডা অইতো ন, কে অনরা ন দেখিবো দে। তে অনর এত বড় বাদশাহী জগতর মইধ্যে আঁর বাফর চোগর জুতি ফেরত ফাই দে, এডিল্লা হনো চিকিৎসা নাই নে? হদ্দে আছে, আছে। আঁই হনো জনগণর ফইসা খরচ গইত্তাম ন। আঁর বাফর চোগর জুতি ফেরত ফাইবাল্লাই জনগণর হক ধ্বংস গইত্তাম ন। অ ভাই, আঁই তোঁয়ারে এক্কান নিয়ামত দিয়ুম। এন হই নিজর গাত্তুন উগ্গা হোত্তা খুলি লই ফেলাইল। ইবা ঘামি জুশি গেইয়ে গই। হোত্তা খুলি লইয়েরে ইবা মুচরি কুচরি দিল ইউসুফরে, বনিয়ামিনরে। আস্তে গরি ঘোড়ার ফিডর উঅর চড়াই দি হদ্দে, এবেলা তুঁই যঅ গই। দেশত যঅ গই, যাইয়েরে আঁর বাফরে আঁর সালাম দিবে, কদমবুসি দিবে। এবং অ ভাইজান, আঁর বাফরে আঁর ঘটনা ইন বেগ্গিন হইয়েরে, আঁর বাফর চোগর উঅর আঁর হোত্তাগুয়া মালিশ গরি দিবে। মালিশ গরি দঅনর উয়ারে উয়ারে আঁর বাফে আরাই ফেলাইয়ে দে জুতি ফেরত আইবো। বড় গরি হঅ, সুবহানাল্লাহ। اذهبوا بقميصي هذا فألقوه على وجه أبي يأت بصيرا. আঁর বাফে চোগে দেখিবো, লয় লয় চোখ খুলি যাইবো গই। আঁর বাফল্লাই এ আঁর হোত্তা ইবা অইয়ে দে তবররুক। আঁর বাফল্লাই আঁর হোত্তা ইবা কি? তবররুক। লই যঅ। আচ্ছা, আচ্ছা নিয়ে বাফর চোগর মইধ্যে মালিশ গরনর দেরি নাই, চোগর জুতি ফেরত ফাইয়ে। আচ্ছা, ইউসুফ আলাইহিস সালাম আল্লার নবী, ইয়াকুব আলাইহিস সালাম আল্লার নবী। নবী অক্কলে দোয়া গইল্লে আল্লায় খালি আত ফেরত ন দে, মুস্তাজাবুদ দাওয়াত, দোয়া কবুল, দোয়া ফেরত নাই। তইলে ইবা হইত ন ফাইত্তো না, আল্লাহ, তুঁই আঁর বাফর চোগর জুতি ফেরত দঅ। এন হইলে আল্লায় ফেরত ন দিতো? দিতো না রে। তে আবার হোত্তা কিল্লাই ফাটাইল হঅ? হদ্দে হোত্তা ফাটাইয়ে দে কোরআন শরীফর দলিল কায়েম গইজ্জে দে। কিয়ামতর আগে এই ফাডামার হামুলুই অলে তবররুক হারাম হইবো দে, তবররুকরে শুয়োরর গোস্ত হইবো দে। এতাল্লাই ইউসুফ আলাইহিস সালামর ফক্কত্তুন হোত্তা ইবা ইয়াকুব আলাইহিস সালামর লাই তবররুক। যেবা দিলে বরকত অয়, যেবা দিলে বরকত অয়। এই তবররুকর দলিল সরকার আলা হযরতে সূরা ইউসুফত্তুন আইন্যে দে খাজাইনুল ইরফান। আঁরার মন্নান সাবে লিখি দিবা, মইধ্যে বিস্তারিত ঘটনা বয়ান গইজ্যি। অর্থাৎ হোত্তা ইবা দলিল কিয়ামত পর্যন্ত মূল অইয়্যে। আর তবররুকরে হারাম হইলে, এই তবররুকর দলিল অইবো দে হোত্তা ইবা। বা কোরআন শরীফর আয়াত। হোত্তা ইবা ন ডিরাইলে চোগত জুতি আইস্তো না? তে ইবার দ্বারায় আইস্যে না ন আইয়্যে? আর যেবার দ্বারায় ফায়দা ফাইয়্যে, বরকত অইয়্যে, ইবারে হয় দে তবররুক। আচ্ছা, ফন্না ইনো তো জামিয়া মার্কা মুলুই অলে ফরে দে না? আর গুনো চোগত ইন ন ফরে? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। তাহলে হয় দে মুলুই বউত কিসিমর আছে। আঁরার বাপ-দাদা 14 গুষ্টি তবররুক মাইন্যি, আঁরার বাপ-দাদা 14 গুষ্টি শবে কদর মাইন্যি, আঁরার বাপ-দাদা 14 গুষ্টি মুরুব্বি অলে শবে মেরাজ মাইন্যি, শবে বরাত মাইন্যি, 4 দিন্যা চাল্লিশা মাইন্যি, ছায়া লুডি মাইন্যি, 6 মাসি, 9 মাসি, বছরি ফাতিহা মাইন্যি, মিলাদ কিয়াম দরুদ সালাম মাইন্যি, পীর মুর্শিদ মাইন্যি, ঠিক না বেঠিক? এহনকার হনো মুলুই ইনর বিরুদ্ধে গইল্যে বুঝিবা দে ইবা বাতেল, ইবা ভণ্ড, ইবা বাতেল, ইবা ভণ্ড। আঁরার বাপ-দাদায় আঁরারে নিয়ামত দি গিয়ে, ইন কোরআন শরীফত্তুন দিয়ে দে, হাদিস শরীফত্তুন দিয়ে দে। কিয়া? এত্তেরে ফুরানা আলেম অলে যিয়ান হইয়্যে, মুরুব্বি অলে ইয়ান মানি লইয়্যে। এহন তোরা আমরা বান্না গরদ্দে, ইনর এলমে সুইচ গেটর ফানির ঢইল্যা বলকাত বলকাত গরদ্দে, ইন যিন ইন মানি লই ন ফারের। এতাল্লাই আগর জমানার মুরুব্বি অল অশিক্ষিত অইলেও আঁডি আঁডি বেহেস্ত যাইবো গই। ঠিক। ইন ওরক ফারক ন শিকে, আরগই জারগই ন শিকে, বেড়াইল্যা ন শিকে। যারে যিয়ান জবান দিয়ে, ইয়ানর মাঝে অদে অদে রই গিয়ে। ঠিক। আর এডে জমিদার ন আছে না, বড় বড় জমিদার? এই কেসে জাগা জমিনর ঠাল উড্ডে তো। ফাআরে ফর্বতে বিলে খালে এক এক জমিদারর জমিনর উদ্দি অনে এক মাদান জিপ চালাইলে ফুরাইতো ন। তো গরিব মানুষ উগ্গো ফোয়াছা আছে, জমিদাররে দুয়া ভাতর দাওয়াত দিয়ে। তো মুসলমান খাবাইয়্যে মুসলমান। মুসলমান মানে বুঝো নে? দুরুস্কুরো। এত্তে মুসলমানর বড় ইজ্জত। দুরুস্কুরো। দুরুস্কুরো দি দুয়া ভাত খাবাই। সুন্দর গরি চন্দন মাইক্যা তো ওক্কা আটকাই দিয়ে ওক্কা। ওক্কা হইলে কেলে ভয় চিনিবো না? ওক্কা থাকি দিয়ে ধুঁয়া যেত্তে বাইর অর, ওরে বাদশাহী আনন্দ। তে সমত ইবে ঠেং চাই ধরি হদ্দে, হাক্কু, এক্কান হতা হইতে যেমনি, হদ্দে কি? হদ্দে বা, আঁই ফোয়াছা লইয়েরে ভাতে ফানিয়ে হষ্ট ফাই। অনর গুনর আগাত মইধ্যে হদ্দুর জাগা খিলে আছে, খিলে। জমিন ন, খিলে এরি। অনে যদি আঁরে এই জাগান দঅ, আঁই হাক্কু ইয়ান ভাঙ্গিয়েরে, ফোঁরা দি ঠাইল্লে মাইল্লে ওয়ান গরি, তোরা চাষ গরি, আঁর বউ ফোয়া লইয়েরে দুয়া ভাত খাইয়ুম। আতিক্কা চাই হদ্দে, ওডা, তুই বড় শরমতা না ফেলাই দিলি দুরুস্কুরা খাবাই। যা ওডা। তোর বউ ফোয়া লইয়েরে তুই দুয়া সুগে ভাত খা গই, ইয়ান ভাঙ্গিয়েরে যা। তোরে দি ফেলাইলাম। চাইর ফাঁচ খানি অইবো বলে। এহন ফজরত খবর ফাইয়্যে দে এক বাটোয়ার যাইয়েরে হদ্দে, হাক্কু, ইয়ান হাম গইজ্জো দে না। দুরুস্কুরা খাই খাই না চাইর ফাঁচ খানি জাগা দি ফেলাইলা। আঁরে দিলে তাই হমত মাঝে চাইর ফাঁচ খানি 5000 গরি দিতাম। খানি 1000 গরি আনতে। অনে দিবা না কয়, এহন 5000 দিম। হদ্দে অবুক, এ হতা ন হইস। আঁই ইমান জবান দি ফেলাই, আঁই ইমান জবান, হঅ না, আঁই ইমান জবান দি দিল, ইমান দি ফেলাই দি আঁই। আর ফাইত্তাম ন। আইজকাল এ শহরর মইধ্যে এক জাগারে কবার বেচের, 28 বার বেচের না? আমার ইন বড় সুখ নজার। মরিবার আগে 28 বছর লড়কার আর কেয়ারে ইন্দি দিজ্জে, কেয়ারে ইন্দি দিজ্জে, এনে, এনে, এনে। ফরিয়ার হরণে, গতি নাই তার মরণে। ফরিয়ার হক হরণে, গতি নাই তার। দুনিয়াত বুক গরম গরিবো, আখেরাতত বুক গরম গরিবো। কেদ্দইল্যে সোনা অইবো দে হঁত্তে, হকর উঅর থাকিলে। হকত্তুন লরি গেলে সোনা দইল্যে ছাইয়ে যিবো। মনে রাইক্যো। এতাল্লাই হইদ্দি, আজিয়া এ হালর বুড়োত্তুন আগর হালর বুড়ো আঁডি আঁডি বেহেস্তত যাইবো গই, তারা যারে যিয়ান জবান দিয়ে ইয়ান রদ ধরোগি। দুরূদ শরীফ ফরন, সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب دربار محمد۔ সালাতুন ইয়া। দুনিয়া কিয়ল্লাই চিরস্থায়ী ন। দুনিয়া কিয়ল্লাই চিরস্থায়ী ন। আইয়ো আরেক্কান হই, তবরুকর দলিল। হযরতে আইয়ুব আলাইহিস সালাম, জলিলুল কদর পয়গম্বর আইয়ুব আলাইহিস সালাম, ইবাত্তে দৌলতর হনো অভাব নাই। 1 নম্বর খাজুর বাগান, 2 নম্বর খাজুর বাগান, 3 নম্বর খাজুর বাগান, এডিল্যা হনো কয়েকশো খাজুর বাগান, এক এক খাজুর বাগান কর্ণফুলীর টানা ফান অইবো। এতিক্কিন দৌলতর মালিক। বিবি আছিল দে 11। বিবি হউয়া? ফোয়া আছিল দে বলে 4200। মরদ ফোয়া হউয়া? 4200। তইলে আল্লায় দৌলত দিয়েরে ঠালাই ফেলাই দে না? হঠাৎ গরি কিল্লাই শরীলত বেরাম অই গেল। বেরাম অইয়র এত বেশি বেরাম বাড়ি গিয়ে দে, শরীলর ভিতরে ফোক সৃষ্টি অইয়ে, ফোক। ফোক ইন বাইরিবাল্লাই হাতে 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 গাত গরি গরি বাইর অইয়েরে ফোক ঝরি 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 ফরের। সালনিত যেডিল্যা গাত, শরীলর এডিল্যা গাত গরি ফেলাইয়ে ফোক অলে। আরে, শরীরত্তুন দুর্গন্ধ বাইর অই গিয়ে গই। আরাইল্যা ফারাইল্যা টিকি ন ফারের বাসল্লাই। বই গিয়ে গই। এলা বিবি অল উগ্গোর উগ্গো হদ্দে বইন। না, হঠাৎ গরি মুসিবতর মুসিবত। কি? হদে অনর 1 নম্বর খাজুর বাগান ফুরি গিয়ে গই। টুডো গিয়ে গই গাছ। 2 নম্বর খাজুর বাগানত আসমানি জগতর আগুন লাগি ফুরি গিয়ে গই। এডিল্যা ফুত্তে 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 সমস্ত বাগান বেগ্গিন ফুরি গিয়ে গই। দৌলত শেষ। খবর ফাদ্দে বেল্লাফাড়া ক্রসিং টাওয়ার ইন মইধ্যে অনর 11 মরদ ফোয়া এক্কর সাথে মরি গিয়ে গই। সাভারিয়া মাদ্রাসার গেইটত গিয়র অনর 15 ফোয়া মরি গিয়ে গই। এডিল্যা মরি যাতে যাতে 4200 বেগ্গুন মরি গিয়ে গই। আল্লার ফরীক্ষা চলের দিয়া, মুসিবতর মুসিবত। তো বিবি অলে হদ্দে, ও বইন, হারে চাই ঘর গইজ্জুম হঅ। ইবাও আজরাইলর অপেক্ষায় আছে, আর উইট্টো ন। যেবার সমস্ত শরীল ফুচি গিয়ে, ফোকে খাই খাইয়েরে বাইর অই গিয়ে, গাত গরি গরিয়েরে। ইবা এহন আর উইট্টো ন, আজরাইলর অপেক্ষা গরেদ্দে। ফুঁজির মিক্কা চাইয়েরে ঘর গইত্তাম, ফুঁজি তো বেগ্গুন মারা গেল। দৌলত অলর মিক্কা চাই সংসার গইত্তাম, দৌলত বেগ্গিন ধ্বংস অই গেল। চলো আঁরা যাই গই। এন হইতে বিবি আজিয়া দুয়ো গিয়ে গই, হালিয়া তিন্নো গিয়ে গই, ফরুয়া ফাঁচ্চো গিয়ে গই। যাতে যাতে 10 জন গিয়ে গই। হজন গিয়ে গই? শুধুমাত্র উগ্গো বিবি আছে, যেবার নাম বিবি রহিমা। এবার স্বামীর ডাকদি বই বই খেদমত গরের, স্বামীরে গরম ফানি দের, খানা খাবাই দের, নানান জাতর ইজ্জত গরের, সম্মান গরের। দুঃখর সময় তার আশেপাশে কেউ নাই। ফোয়া বেগ্গুন মারা গিয়ে, বিবি বেগ্গুন গিয়ে গই, দৌলত বেগ্গুন গিয়ে গই। তই ফারাইল্যা লাডি সোডা লই আইস্যি। ওবা, অনর দুর্গন্ধ আঁরা আর সহ্য গরি ন ফারির। আঁরা মরি যাইয়ুম না। ও মাইয়াফোয়া। ইবা ইয়াকুব, আইয়ুব আলাইহিস সালাম তো ন চিনের। সুরত বদলি গিয়ে গই। ও মাইয়াফোয়া, ইবা তোঁয়ার কি? হদে ইবা আঁর হুজুর। দুর বা, হুজুর টুজুর ন বুঝি, ভালা গরি হ। ইবা আঁর স্বামী হুজুর। তই তোঁয়ার স্বামীরে লই তুঁই আজিয়া সূর্য অস্ত যাইবার আগে আগে দেশ ইয়ান তিয়াগ গরিবা। নইলে আঁরা তোঁয়ারে এবং তোঁয়ার স্বামীরে একবারে বেডি গরি জিন্দা কবর দি ফেলাইয়ুম দে, আর সহ্য গরি ন ফারির দি। আলটিমেটাম দি গেইয়ে গই। সূর্য অস্ত যাইবার আগে আগে দেশ ছাড়ি যাইবে গই। তহন কাঁদি কাঁদি হদ্দে, অ স্বামী, আঁর চোগর সামনে অনরে মারি ফেলাইলে আঁই কেনগরি বরদাস্ত গইজ্জুম? হুজুর, অনে আঁর হাদর চরণ, আঁই অনরে হডে নিত্তারি চাই। এন হইয়েরে আস্তে গরি আলগ গরি তলদি গর্দানা গলাই দিয়েরে মহিলা মানুষ আস্তে গরি স্বামীরে হাদর লই দে গির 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 কাঁফের। মাইয়াফোয়ালাত্তে বল নাই তো। উগ্গা স্বামীয়ে মহিলারে বাক গরি কোলত লইতো চাইলে লই ফেলিত ফারিবো, ফারিবো না? কিন্তু উগ্গা স্বামীরে উগ্গা মহিলা সহজে কোলত লই ন ফারে। এডিল্লা বল ইতারাত্তে নাই। এই মাইয়াফোয়া ইবা গির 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 কাঁফের। এলা বাড়িঘর তিয়াগ গরি যার গই। গুরো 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 ঝরর ফোডা ফইজ্জে দে, ফাত্তর বিয়াগ্গিন বিরবিজ্জে অই গিয়ে গই। হডে যাইবো, হন চোগর ঠার ন ফার। এদ্দুর দেশ তিয়াগ গরেদ্দে, স্বামীরে কাঁদত লইয়েরে সারা রাইত ফথ চইল্লে। ফজরত যেত্তে দল ফথ দি দেখে দে এক্কান গেরামর কাছে যাই ফোঁইছ্যে গই। হদ্দে, হুজুর, অনরে এই গেরামর ফাশে রাইক্কুম না? হদ্দে, অ বিবি, আঁরে হনো গেরামর ফাশে ন রাইক্কো। আঁত্তুন হাইয়ে দে, আঁত্তুন নিয়ে দে। আঁর গেরামবাসী অলে আঁরে আলটিমেটাম দি বাইর গরি দিয়ে। শুধুমাত্র দুর্গন্ধ বাইর অদ্দে। আর এই ফারাইল্যা অলত্তে যদি দুর্গন্ধ লাগে, হালি আঁর বিরুদ্ধে স্লোগান ধরিবো বিবি, আঁই হষ্ট ফাইয়্যুম। আঁরে তুঁই ফাহাড় ফর্বতর গোনার ভিতরে লই যও। চাইরোদি ফাহাড়, ভিতরে গোনার ভিতরে নিলে আঁর শরীলর দুর্গন্ধ হনো মাইনষর কানত বাইজ্জো ন, নাকত বাইজ্জো ন। এইল্যা গরি লই যাইয়েরে ফাহাড়র ভিতরে, থলির ভিতরে আস্তে গরি কাঁদত্তুন নামাইয়্যে, বড় গরি হঅ, সুবহানাল্লাহ। আঁর শরীল গির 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 কাঁফের। বল ফইজ্জে দে, সারা রাইত স্বামীরে কাঁদর রাইক্যে দে। বিবি রহিমা, আঁই গুনাগারর জিয়ারত গরাই, বিবি রহিমার। সালালা, মাস্কাটত। এন আগে ওমান আছিল, ওই ইতারা সুলতান কাবুসর নানার তরকা বুলি হই, দখল গরি লই ফেলে যে বাংলাদেশ যে বছর স্বাধীন অইয়্যে, সালালা ইয়ান এই বছর স্বাধীন অইয়্যে। আঁই হযরত আইয়ুব আলাইহিস সালামর জিয়ারত গরাই গত বছর, আগর বছর, ওমানত। হ্যাঁ। বিবি রহিমার রওজা ভুতুর গলিবার লাই খুব চেষ্টা গইজ্জি, দরজা বাঁধা, চাইরোদি জানালা দি জিয়ারত গরাই দি। কদ্দুর লম্বা, হচ্চু এক্কান গিলাফ ছড়াই দি বিবি রহিমা। এই বিবি রহিমা তখন হদ্দে, স্বামী, অ হুজুর, অনর ঠুঁট-ডুন উফু অই গিয়ে গই। কিছু হানার অভাবে এই অবস্থা অইয়্যে। অনে যদি আঁরে এক্কিনি এজাজত দঅ, আঁই এই ফারার ভিতর যাইয়েরে সামাইন্য হানা মাগি যাচি অইলে লই আইস্যুম অনরে দিবার লাই, সুবহানাল্লাহ। দেইক্কোনি, সারা রাইত কাঁদর রাখনর ফরেও স্বামীর হানা তোয়াইতো যাদ্দে, নিজর হানা ন। কেন বিবি? বড় গরি হঅ সুবহানাল্লাহ। তখন আইচ্ছা, আঁই তোঁয়ারে এজাজত দিলাম, যও। তইলে স্বামীত্তুন এজাজত লইয়্যে না ন লয়? ইয়া যিন ঘরত্তুন ফতিদিন বাইরে যার গই স্বামীত্তুন এজাজত লদ্দে না? আল্লাহ জানে তারার জাগা হডে, তারার জাগা হডে ইন আল্লাহ জানে। ওমা গেইয়্যে দে কিছু হানা টানা তোয়াইবার লাই। দেখে দে ডাক্তর উগ্গা ওষুধ দের দে, সিরিয়ালর মইধ্যে হয়েক কাতার অইবো মানুষ। তে মাইয়াফোয়া ইবা চিন্তা গইল্যে দে ইবা ডাক্তর যদি হাবিল ন অয়, ওষুধ যদি হাবিল ন অয়, এতুগুন রুগী কিয়া? হদ্দে, অ ডাক্তর সাব, বেগ্গুনরে বাদ দি আঁর লই হতা হঅ, আঁই ইমার্জেন্সি রুগী। কি অইল? হদ্দে, অ ডাক্তর, হনো মানুষর শরীল যদি ফঁচি যায় গই, ফোগা হাইয়েরে শরীলর গাত গাত গরি ফেলায়, এডিল্লা মানুষ ভালা অয় দে, এডিল্লা ওষুধ অনরত আছে না? হদ্দে, গ্যারান্টি সহকারে আছে, 100% গ্যারান্টি। তই অ ডাক্তর, মাইয়াফোয়া স্বামীর প্রেমর মইধ্যে অবোলা বেবোলা। অ ডাক্তর, আঁরাত্তু তো কিছু নাই, টিঁয়া ফইসা হডে ফাইয়ুম? আঁর স্বামী উগ্গোর এই অবস্থা, কিন্তু টিঁয়া ফইসা বলতে কিছু নাই, বেগ্গিন দৌলত ধ্বংস অই গিয়ে গই। হদ্দে না, টিঁয়া ফইসা লাইগতো ন, মক্ত ওষুধ দিম। হদ্দে মক্ত? হদ্দে তো কিল্লাই? হদ্দে আঁর ওষুধ খাইয়েরে যদি তোঁয়ার স্বামী ভালা অই গিয়ে দে অয়, এডিল্লা জনসমাবেশর মাঝে স্টেজত উডি স্বামী স্ত্রী দুনোজনে হইবো দে, আঁরারে আল্লায় ভালা ন গরে, ডাক্তরে ভালা গইজ্জে দে। ডঁর গরি ন হয় নে? শয়তানে মহব্বত বেশি দেখাইলে গুরা মারি দে, দে না ন দে? আঁরাত্তে তোঁয়ারে রিক্সা এক্কান কিনি দিবো, ইয়ান চলাই চলাই হাবি আঁরার গায়ে গায়ে আইস। হন না ন হন? গরু উগ্গা কিনি দিবো, দোয়াই দোয়াই হাবি আঁরার গায়ে গায়ে আইস। ইতারার গায়ে গায়ে আইবাল্লাই কেয়ারে সালা ফাড়া হঅর দের, কেয়ারে রিক্সা কিনি দের, কেয়ারে ওলান কিনি দের। মানে? আঁরার ভাই অলে তো ন দেখে দে, রসগোল্লা দেখাইয়েরে তলেদি ফোঁদর লুঙ্গি ফোয়াইনর গইন্দে এনে হইত ন ফারে। ইমানর গুরা দি দলে দে গই ধর ওলান দেখাইলে কি অইবো? না হদ্দে কিল্লা দিবি ওলান ইবেন আগে হ। আহা, হযরতে ইয়াকুব আলাইহিস সালাম হতা হইজ্জে। তে হদ্দে, সাইদি দুঁরি দুঁরি আইস্যে বিবি। আর স্বামী হদ্দে, বিবি, তুঁই আঁল্লাই কিছু হানা ফিনা তোয়াইতে গেলা, হানাও ন আনিলা, হাসি খুশি দুঁরি দুঁরি আইলে, ঘটনা কি? হদ্দে হুজুর, এক্কান মনর খুশি দুঁরি আইস্যি দে কি, অনর শরীল ফুঁচি গিয়ে গই, অনর শরীল ইয়ান ভালা অইবাল্লাই, এডিল্লা গ্যারান্টি সহকারে ওষুধ ফাই। ডাক্তরে ফইসা করি ন লইবো বুলি হইয়্যে, অনে হাইবেন না ন হাইবেন এক্কানা ফুছর লইবাল্লাই আইস্যি দে। হাজার অইলেও আঁই নবীর বিবি, আঁই এতাল্লাই ফুছর লইবাল্লাই আইস্যি দে। ও বিবি, মক্ত ওষুধর ভিতর দোষ আছে। মক্ত গরু দিলে, মক্ত রিক্সা দিলে, মক্ত ভাড়া হঅর দিলে এডে দোষ আছে। আগে কি হইয়্যে ডাক্তর ইয়ান হঅ। হইয়্যে দে, অনে ভালা অই গেলে, আঁই অদ্দনে স্টেজত হইয়্যুম দে, আঁরারে আল্লায় ভালা ন গরে, ডাক্তরে ভালা গইজ্জে দে। এন হইতে আইয়ুব আলাইহিস সালাম হু হু গরি হাঁদের দে, বিবি রে বিবি। আঁই এদ্দুগুন ফুত হারাই ফেলাই দে আঘাত ন ফাই। আঁই এদ্দুগুন বিবি হারাই ফেলাই দে আঘাত ন ফাই। এদ্দুগুন দৌলত হারাই ফেলাই দে আঘাত ন ফাই। তুঁই আঁরে বড় বেশি আঘাত দি ফেলাইয়্যো। আঁই বেগ্গিন হারাই ফেলাইলেও ইমান ন হারাই। ইমান আঁর উয়ারে আছে। শেষ প্রান্তে তুঁই আইলা দে আঁরে ইমানত্তুন উদ্দা দূরে সরাইবাল্লাই। খোদার কসম গরি হইদ্দে, ও বিবি, যে খোদায় আঁরে এতিক্কিন ফরীক্ষাত ফেলাইয়্যে, এ খোদায় চাইলে আঁরে ফাস গরি দিত ফারে। আঁই খোদার কসম গরি হইদ্দে, যদি হনোদিন ভালা অই আঁই, তোঁয়ারে আঁই 100 দুররা মাইজ্জুম। তোঁয়ারে 100 দুররা মাইজ্জুম। তুঁই আঁরে কেনে বেইমান বানাই ফেলাইস্যো ইয়ান হঅ। এন হইতে স্বামীয়ে হাঁইনতে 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 সইদাত ফরি গিয়ে গই। বিবিও আরেক ঢোদি হাঁইনতে হাঁইনতে সইদাত ফরি হদ্দে, খোদা, তোর জবিন্নান ফাড়ি দে সোনায় গলিবাল্লাই। আঁর ডইল্লা নাফরমান আর দুনিয়াত ন থক। আঁই এতাইন কষ্ট গইজ্জি, এতকাইন ফরিশ্রম গইজ্জি, সারা রাত আঁর স্বামীরে হাঁদর উঅরে রাখি। তারফরও তো আঁর স্বামীর মন্নান রক্ষা গরি ন ফাইল্লাম। আঁর স্বামীর মন্নান ভাঙ্গি ফেলাই। আল্লাহ, আঁর স্বামীর মন রক্ষা গরি ন ফাইল্যে, নাফরমান মাইয়াফোয়া, এই নাফরমান দুনিয়াত থাইকতাম ন, আল্লাহ, তুই মেডি ফাড়ি দে। আঁই গলিয়ুম হইয়েরে ফইজ্জে সইদাত। সইদাত হাঁদের দে, অধর নয়নে হাঁদের, শুধু স্বামীর মনকা রক্ষা গরি ন ফাইল্লাম। বিবি রহিমে, এত্তুন আঁরার মাইয়াফোয়া অলত্তে শিক্ষা হাসিল গরন দরকার আছে না? আয়। আল্লাহ, আজিয়া এডিল্লা দে বিবি রহিমার মাজার শরীফ আছে। তই আল্লাহ আতিক্কে ডাক দি হদ্দে, জিবরিল, দুঁর দে, জবিনত যা, আঁর আইয়ুব golden A plus pass গরি ফেলাইয়্যে। তুই এরে জাল লই যা। জমিনত যাইয়েরে আইয়ুবরে হবি দি, জমিনত ফঅর মুড়ি মারিবার লাই। اركض برجلك على الأرض। জমিনর মইধ্যে উগ্গা ফঅর মুড়ি মাইরতে হইবে। هذا مغتسل بارد وشراب। এই উগ্গা ফঅর মুড়ি মাইল্লে দুয়া ফানি উডিবো, এক ঢদি গরম, এক ঢদি ঠান্ডা। গরম ফানি ইন the আঁর আইয়ুবরে গোসল গইত্তো হইবে, ঠান্ডা ফানি ইন আঁর আইয়ুবরে হাইতো হইবে। ওয়ারে ওয়ারে এ জোয়ান কি ফেরত ফাইবো, বেরাম শেফা অইবো, বড় গরি হঅ, সুবহানাল্লাহ। আইয়েরে দিয়ে জিবরিলে হইয়ে, আইয়ুব আলাইহিস সালাম, অনে বলে golden A plus pass গরি ফেলাইয়ন। এবার অনরে হদ্দে জমিনত ফঅর মুড়ি মারিবার লাই। মাইজ্জে মাত্র ফঅর মুড়ি, ওরে ফানি। আঁই গোসল গইজ্জি কুয়া ইবাত। আঁরা হয়েকজন গেই গোসল গইজ্জি। ফানি উইট্টে, গোসল, দুয়া ফানি। উগ্গা গরম, উগ্গা ঠান্ডা। গরম ফানি দিয়েরে গোসল গইল্লো, ঠান্ডা ফানি হাই ফেলাইলো। এই গরম ফানি দি শরীরর বিষ হমায়। ইয়ান এহনো ফইজ্জন্ত আছে না নাই? ওমা, গোসল গরনর দেরি নাই, চামড়া বদলি গেল গই, এর বিয়াগ্গুন নাড়ি গেল গই। একবারে 18 বছইজ্জা জোয়ান সাজি গেইয়ে আইয়ুব আলাইহিস সালাম। বড় গরি হঅ, সুবহানাল্লাহ। 18 বছরর জোয়ান অই গেল গই, 18 বছরর জোয়ান। যুবক, যেত্তে বলে যুবক অই গেল গই, বেরাম শেফা অই গেল গই। ওয়ারে ওয়ারে হবর আইদ্দে, হুজুর, অনর এক নম্বর খাজুর বাগান তরুতাজা অই গেইয়ে, খাজুর ধরিয়েরে টাল মারি লইয়ে। হুজুর, অনর দুই নম্বর খাজুর বাগান তরুতাজা অই গেইয়ে, ঠেলে ফেলায় ভরপুর অইয়েরে খাজুর ধরি টালাই লইয়ে, বাগান বিয়াগ্গিন জিন্দা অই গেইয়ে। হুজুর, অনর 10শো মরতফোয়া যিন মারা গেইয়ে, 20শো জিন্দা গরি দিয়ে, যিন 20শো মারা গেইয়ে, 40শো জিন্দা গইজ্জে, 42শো মরতফোয়ার বদৌলতে আল্লায় অনরে 84শো মরতফোয়া দান গইজ্জে। তইলে দৌলত বেগ্গিন ফেরত ফাইয়ে না? ফুঁজিও ফাইলো, অনর দৌলতও ফাইলো। বিবিঅলে হবর ফাইয়ে। বিবিঅলে হবর ফাইয়ে, ইতারা হদ্দে বই, আঁরা আইয়েরে ভাঙ্গা খোয়াইলে কিছু গরি ন ফাইল্লাম। আইয়ুব আলাইহিস সালাম তো বলে ভালা অই গেইয়ে, শরীর সুস্থ অই গেইয়ে, সুন্দর শরীর ফেরত ফাইয়ে, ধন দৌলত ফুঁজি বেগ্গুন ফেরত ফাইয়ে, আঁরা আইয়েরে কি অইলাম? একুল্লেও ন অইলাম, একুল্লেও ন অইলাম। তো উগ্গোর উগ্গো হদ্দে, আঁরারে তো ছাড়ি ন দে, আঁরা এনে চলি আইস্যি দে না, ইবার অভাবর টাইমত। তো সুতরাং আঁরা গেলে কি আঁরারে ফেলাই দিবো না? না গেটগেটে মেটমেটি দুবো উগ্গো দিবো দেরি। চল আঁরা কেয়াই অলা দি গলইম্বো, কেয়াই আতিনে দি গলইম্বো, কেয়াই উন্দি ঢাকদি ফাঁকদি গলইম্বো, হাম গইজ্জুম। মাইয়াফোয়া এক্কানা লাসারা মিক্কে তো। আইয়েরে যেত্তে গলইয়ে, তো আইয়ুব আলাইহিস সালামে হদ্দে, দুঃখর সমত বেগ্গুন গেলে গই, সুখর সমত অইজ্জো এদিনে। তোঁয়ারারে যুদি আঁত্তে বিবি হঅন ফরে, তোঁয়ারারে যুদি মায়া গরি আবার আঁত্তে টানি লন ফরে, তইলে আঁর রহিমা কি দোষ গইল্লো? রহিমা না দুঃখর সমত আছিল দি, এতল্লাই সমস্ত সুখর ভাগী অইবো দে বিবি রহিমা। দৌড় দিয়ে দে বিবি রহিমারে সইজদাত্তুন তুলিবার লাই। এন ওয়ারে ওয়ারে আল্লাহ হদ্দে, জিবরিল, দৌড় দে, বিবি রহিমার গার মইধ্যে আত বাজাইতো মানা গরো। আগে আঁর আইয়ুবরে হঅ, বাজারত যাইয়েরে সুন্দর গরি গয়নাপত্র কিনিবার লাই, সুন্দর গরি সাজানি ফাজানি কিনিবার লাই আইয়ুবরে হঅ, তারফরে নিজের আতে বিবি রহিমারে গোসল দিয়াইয়েরে, সুন্দর গরি পোশাক পরিধান গরাইয়েরে, ফুলর মালা দিয়েরে, এবেলা একজনে বিবি রহিমারে কবুল গইত্তো হঅ। এন সমত বিবিঅল বেগ্গুন থিয়াই চাই রইয়ে, আইয়ুব আলাইহিস সালামে রহিমারে এত ইজ্জত সম্মান গরেদ্দে। তই উগ্গোর উগ্গো হদ্দে, হা, দুঃখর সমত লাগি থাইলে নিয়ামতর ভাগী অয়। নিয়ামতর। আজি আঁরা লাগি থাই ন ফারি দে, আঁরাল্লা এডিল্লা হনো সম্মান নাই। ইতারা আফসোস গরের। তই বিবি রহিমারে সুন্দর গরি কবুল গরি ফেলাইলো। তই হদ্দে, খোদা, তুই তো রহিমরে বেশি দেইত্তারস। এতাল্লাই তুই আঁরে এতিক্কিন শিখাই দিয়ুস। এহন আঁই তো এই মান্নত গরি ফেলাই দি, যদি আল্লায় আঁরে ভালা গরে, বিবি রহিমরে 100 দুররা মাইজ্জুম। তো হদ্দে ইয়া কেন অইবো? এই আঁর আদরর বিবি 100 দুররা খাইলে বাঁচিবো না? হদ্দে এক কাম গর, মগরিবর ফরে গরি ঘরত্তুন বাইরে আঁধার উজে যাগই। কেন ন দেখে ফা, 100 বেতরে উগ্গা বোনা বাঁধিবি। এক বেতরে জোরে সোরে তুলিবি দি বাড়ি মারিবেল্লাই। কিন্তু গত বাজে দে তে লেদা ফোয়া হলদ্দি ফান গরি বাজাই দিবি। তুই 100 বেতরে উগ্গা বোনা বাঁধিলে, ইবে উগ্গা বাড়ি দিলি, আঁই 100 দুররা আদায় গরি লইয়ুম। কিল্লাই? رحمت خداوندی بهانه می‌جوید. আল্লায় যদি কিয়ারে রহমত গরে, এডিল্লা বাহানা গরে দেরি। তইলে ইয়েন এক্কান মসলা ন, সরকার আলা হযরতে হদ্দে, আইয়ুব আলাইহিস সালাম উগ্গা জলিল কদর পয়গম্বর। ইবে দোয়া গইল্লে আল্লায় ইবারে ভালা গরি দিতো। কিন্তু জবিনর মাঝে ফঅর মুড়ি মাইত্তো কিল্লাই হইল? এত্তুন উগ্গা দি ঠান্ডা ফানি, উগ্গা গরম ফানি কিল্লাই উডিল? হয়, ইন ব্যবহার গইত্তো কিল্লাই হইল? হয়, আখেরি জামানার মাঝে দজ্জাল মুলুক হদুনে তবরুক কিতাবত নাই হইবো দে। এতাল্লাই আইয়ুবল্লাইও গরম ফানি তবরুক অইয়্যে, ঠান্ডা ফানি তবরুক অইয়্যে। কিয়ামত ফইয্যন্ত আইয়ুব আলাইহিস সালামর কুয়াত্তুন যারা ফানি খাইবো, তারাল্লাইও তবরুক। তারাল্লাইও তবরুক। তারাল্লাই কি? তবরুক। যারা মস্কাটত আছে, তারা তো বুঝল, সালালার মইধ্যে। মারি রে মা, একদিন লাইগ্যে তো, সকালে গাড়িত বসি দি, ইফতার গইজ্জি দি সালালা যাই। সারাদিন গাড়ি চইল্যে দিন 150-200 মাইল জোরে চলে দে গাড়ি। মস্কাট ইয়ান হত চিন্তা গরন নি? আর তো বেড়া জুরনি দনুই। আঁই তো ড্রাইভারর ডাকে দি বই আরবিত গম মারি তো আরবিত, আঁই আরবিত গম মারতে মারতে মস্কাট গোড়া দিন গিয়ে গেলি। ইয়ান বুঝাইতাম চাইলাম দে, তবরুক কোরআন শরীফত আছে না নাই? এই তবরুক। তে তবরুকর শুয়রর গোস্ত হদ্দে, আইজা তোরার মঅত্তান হডিল্যা অইলো, ছাত্র মারের, পাবলিকে মারের, মুরিদে মারের, মাইত্তি, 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 এবারে গাড়ি বেড়ে বেড়ে ফইয্যন্ত মারের। দুনিয়াত্তুন আরা গরি বিদায় গরিলি ফিট্টি ফিট্টি। তো দুনিয়ার মাইনষে এত ফিডা ফিডিলি, ছাত্র এত ফিডা ফিডিলি, পাবলিকে এত ফিডা ফিডিলি, কবরত ফেরেস্তা অলে হন ফিডা ফিডির ইয়ান হঅ। ফিডে না ন ফিডে? আহা, কবরর হতা আছে দে। আঁই এদিন ক্লাসত গেদি ফলরে ফরাইদ্দি, আকায়েদ ফরাইদ্দি। হদ্দে মানুষ যেত্তে মারা যায়, ইবারে কবর দি ফেলায়। তে ইবা যদি মোমেন অইয়্যে দে অয়, চাইয়ো। হদ্দে ইবা যদি মোমেন অইয়্যে দে অয়, ইমানদার অইয়্যে দে অয়, উয়ার উয়ার একদল ফেরেস্তা আইয়েরে, 70 ذراعا واسعة। কবর ইবারে বলে 70 গজ মোটা গরি ফেলাইবো। হ গজ? ইক্কা 70 গজ, ইক্কা 40 হাত বাই 40 হাত। ডঁর মাইনষর ঘর তো নাই এত। 40 হাত বাই 40 হাত। হদ্দে আরেক দল ফেরেস্তা আইয়েরে কি গরিবো জানো নি? يفرشون من الجنة। জন্নতর বিছানা গরি দিবো। জন্নতর বিছানা যেডিল্লা সাজাইয়ে ফাজাইয়ে, কবর ইবারে এন সাজাই ফেলাইয়ে দে, জবরজদ ফাত্তর দি, মরমর ফাত্তর দি, বেহেস্তর নকশা গরি ফেলাইয়ে। ويفرشون من الجنة। সুবহানাল্লাহ। বিছানা অই গিয়ে, আরেক দল ফেরেস্তা আইস্যে। হদ্দে, ইবাল্লাই যেত্তে জন্নত বানাই গিয়ে, ইবারে জন্নতর পোশাক ফিন্দাই দি। ويلبسون من الجنة। জন্নতর পোশাক ফিন্দাই দিল। আরেক দল ফেরেস্তা আইয়েরে হদ্দে, বাবানে মাফতুহানে মিনাল জান্নাহ। ডাইরেক্ট জন্নতত্তুন দুইয়ান দরজা খুলি দিয়ে। কবরর লই জন্নতর লই সুরঙ্গ ফথ গেইয়ে। ইবা বলে এক দুঁরে জন্নত যার, এক দুঁরে কবরত আইয়ের। চিনি ন ফারের দে কবর ইবা কি কবর না ইবা জন্নত। অর্থাৎ ইমানদারর কবররে আল্লায় বেহেস্ত বানাই দে। আঁইয়ো দন হইদ্দে আঁর বাফরে। 91-র ফানি, তুয়ানর ফানি গলই আঁর বাফর কবরত। কে আঁই চিয়ারে ফেলাইয়্যে ন দে। আইজ ফইয্যন্ত ফানির ভুতরে আঁর বাফ ডুবি রইয়্যে। আঁইয়ো দন হইদ্দে হা, হত বড় বট গাছ উগ্গুয়া, আম গাছ উগ্গুয়া উডি আঁর বাফর সিনার উঅর ফরি রইয়্যে। আঁর বাফরে চিবি মারি ফেলার। নয়, ন, তোঁয়াত্তে মনে অর দে ইয়ান। কিন্তু তোঁয়ার বাফে দুনিয়াত থাকতে এন হাম গরি গেইয়্যে দে, কবর ইবা তোঁয়ার বাফ যঅনর ওয়ারে ওয়ারে বেহেস্ত ফরিণত অই গেইয়্যে। এতল্লাই ওঁডালি সোঁডালি গরি দুনিয়া ন তোয়াই, এক্কান আখেরাত বেশ তোয়া। যারা ওঁডালি সোঁডালি গরি দুনিয়া বেশ তোয়াইয়্যে, ইনে দেশ ছাড়ি বেগ্গুন ধাইয়্যে না ন ধায়? তে লাভ কি? বেইজ্জতি হাঁদর উঅর চুরাইয়েরে লাভ কি? লাভ অইয়্যে নাকি? আস্তাগফিরুল্লাহ। দুনিয়াত ইজ্জত, আখেরাত ইজ্জত অদে এডিল্লা হাম গরো। এডিল্লা হাম গরো। বেঈমান যেত্তে মারা গেইয়্যে, ডাইরেক্ট কবর ইবারে বলে হইয়্যে দে, তুই চিবি ধর। কবর বলে এভাবে মিলি গেইয়্যে দে, আড্ডি গুরগুর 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 আওয়াজ গরের। কবর মিলি গেইয়্যে দে, আড্ডি গুরগুর গুরগুর গরের। এবেলা হয় দে, জাহান্নামর বিছানা গরি দঅ। ইয়াফরুশুনা মিনান নার। জাহান্নামর বিছানা গরি দিল। ওয়া ইয়ালবিসুনা মিনান নার। জাহান্নামর ফোশাক ফিঁদাই দিল, আগুনর ফোশাক। ওয়া বাবানে মাফতুহানে মিনান নার। জাহান্নামর লই দুইয়ান সুরঙ্গ ফথ গরি দঅ। কবর ইবা জাহান্নামে ফরিণত গরি দঅ। এডে থাইকতে কিন্তু 50 বছর, 60 বছর, 70 বছর, 80 বছর, 90 বছর, বেশি অইলে 100 বছর, ঠিক না বেঠিক? কিন্তু আজিয়াত্তুন 4-5 হাজার বছর আগে লত মানুষ মারা গেইয়্যে দে, ইন কবরত থাকি গেইয়্যে না ন গেইয়্যে? ইন্দি আইয়েরে বইবেন এহন এক্কানা। ইবারে এক্কান চেয়ার দঅ ইন্দি নিচে। ওবা এক্কান প্লাস্টিকর চেয়ার দঅ তো বুড়ো বুড়ো। অনে এই দে আঁর উজু উজু বইয়্যো, আঁই দেখি ফান। এই এক্কান চেয়ার দঅ। বইয়্যো, বইয়্যো। এর না আর হাছে দঅ, ইক্কা হাছে আনি দঅ। এডে অইন্য জাগাত দঅ, হাছে দঅ। এই, অনে ইয়ত বইয়্যো। তাই ন ফারের দে লাডি লইয়েরে ধরি ধরি আইবে দে মাহফিল। আল্লাহ কবুল গরক, আমিন হঅ। ইন উনো, ইনর আমল গইজ্জো। মরন যেত্তে ফরিবো, দুনিয়ার প্রত্যেকটা হামর মইধ্যে মঅতরে খিয়াল রাখি গরিলে আর অসুবিধা নাই। কেন না? বিলত গেইয়্যো দে গপ গপ গসর গসর গসর, ইতারে এইল্লা কিল্লা কাডি ফেলো। তত মরন ফইত্তো না। এইল্লা কাটতে কাটতে আঁত্তুন 14 ঘন্টা নিয়ে গেবো, 14 ঘন্টা। মাফিয়ার ফাই দিয়া। উদা আইল কাডি কাডি নিয়ে গেবো। আঁরা ন যাইতো, আইল কাডি কাডি নিয়ে। কি দিবে? তুই তো রাই। আগে তুই মরতি না। ইয়া লেঙ্গার। এনে, এনে, এনে। ওই যে। অথচ 64, 65 বছর বয়সত আঁরা যে জোয়ান ফোয়ার ডইল্লা ওয়াজ গরির। কেনে নে? ইতে এনে গরো। সালাতুন ইয়া। হ্যাঁ, ফরিয়ার হক হরণে, গতি নাই তার মরণে। হনোদিন ফরিয়ার হক ধ্বংস ন গরিবি। মানুষ মরিলি, বেগ্গুনে হয় দে, ওয়াইবে তিক্কা হক ফাইলে মাফ গরি দঅ। আর মাফ গরি ন ফাইল্লে আরো উপযুক্ত অলি ওয়ারিশ আছে দেখা গইজ্জো। হয় ন হয় দে ইবে নমাজ ফরি ন ফারে মাফ গরো, জাকাত দি ন ফারে মাফ গরি ন হয় কিয়া? ইন আল্লাহর হক। ইন কার হক? বন্দার হক বলে আল্লায় মাফ গইত্তো ন। এতাল্লাই বন্দার হক মাফ তোয়ান ফরে, কেন না ন? ইন মসলা গম গরি খেয়াল গইজ্জো। তইলে বুঝাইতাম চাইলাম দে, কবরে বেরে জন্নতর টুকরো বানাইতো মনে হইলে, পরম সুখে যত হাজার বছর যাইবে যক গই, ইসরাফিলে ফুঁ দেওন পর্যন্ত আরামত থাকিবেল্লাই, দুনিয়াত যতদিন আছো, এতদিন এই পথে চলো, এইভাবে ভালা কাজ গরো, বড় গরি হও সুবহানাল্লাহ। আজান দিলে নোয়াজ ফরি ফেলো, আজান দিলে নোয়াজ ফরো। চান উনিলে রোজা রাখো, টিয়া পয়সা থাইলে হজ গরো, বেশি থাইলে জকাত দিও, ভালা কাম গরো, তইলে কবরর শান্তি থাইত ফারিবে। আঁরার এডে রাঙ্গুনিয়ার সরফভাটা নাম উইন্যা ফাল্লা, সরফভাটা। সরফভাটা উগ্গা বড় আল্লাহর অলি আছে। ইবার নাম হযরত নেসারুল্লাহ শাহ সাব কেবলা। আঁই গত 4 দিন আগে ইবার মাজারত ওয়াজ গইজ্জি। তে নেসারুল্লাহ শাহ সাব কেবলা উজু উজু খালর ফছিম কূলে কোর্ট আছে, কোর্ট। কোর্টর মইধ্যে ও মনসেফ আছে দে, মনসেফ। রেজিস্ট্রার, ইউনারি পেশকার মনসেফ। মনসেফ বলে বেরামে ফুয়োই, আড্ডি ইনিয়ে তো চাম্মিন ছাড়া কিছু নাই। তো পেশকাররে হদ্দে, পেশকার, অ ভাই, আঁই তো দুনিয়ার ডাক্তার অলর হনো ওষুধে ভালা ন অইর। আর গুরা গুরা ফোন ফেলে ইরা তো মরি যন ফরিবো। ও কূলে বলে উগ্গা হুজুর আছে, বউত বড় হুজুর, গায়েবি ভাবে হইত ফারে হনে কিল্লাই গেইয়্যে। এক্কানা হুজুরগরে আঁই 100 টিঁয়া দির, ইন হাদিয়া দিয়ো। যদি হুজুরত্তু দয়া লাগে, আঁল্লাই এক্কান তবরুক দিতে হইয়ো। আঁই হাইয়েরে ভালা অইবাল্লাই, বড় গরি হও সুবহানাল্লাহ। সুন্দর গরি হই জানে না ন জানে? যাইয়েরে যেত্তে 100 টিঁয়া দিয়ে, দুনিয়ার নাই, 100 টিঁয়া দিয়ে তেক্কানি জবিন ফাইবো। হদ্দে ভাই, এদুন টিঁয়া হনে দিয়ে দে? হুজুর, ও কূলর মনসেফে দিয়ে দে। ইবা বেরামে ফুয়াইয়েরে কিচ্ছু নাই, আড্ডি অই গেইয়ে গই। যে দয়া গরি অনরে হইয়্যি দে, এই বেচারারে এক্কান কিছু নিয়ামত, কিছু তবরুক অনত্তুন দিবাল্লাই, ইবা বলে হাইবো বড় আরজু গরি। হদ্দে, ওবা বুঝছি, তে বেডাত্তে এক্কান দই ফারানে খোঁজের ওবা, এক্কান দই ফারানে খোঁজের। তে এত্তেয়ারর মাইনষর গরু বাইচ্চা দিলে, ওই দই বোয়াই বোয়াই এর হুজুর লাইন্তু। এডে 200-400-500 অইবো দই। জালা বাড়িলে লটকাই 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 দিয়ে দে। বউত দই ফুয়াই গিয়ে গই। আর বউত দইর মইধ্যে ফোক অইয়ে দে, ইনকাশ অইয়ে। এনে গর। হদ্দে বা, ও দই ইয়ান ল, ওবা, ইবা ল। ফোক বলে এনে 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 গর। হদ্দে বা, নশা খাইতে হইয়ো, নশা খাইতে হইয়ো। ওবা, ইয়ান খাই ফেলাইতে হইয়ো। ভালা অই যাইবো। দই ইয়ান দি। তে হইয়ে দে, স্যার, এই দই ইয়ান খাইলে বলে অনে ভালা অইবেন, হুজুর হইয়ে দে। হদ্দে অনে চোখ কাডি থাকো, কেউ যেন ন চাইয়ো, চাইলে খাইতে ইচ্ছা ন। ফোকত্তু তুরত দে। চোখ কাডি চামিচ গলাই দি। ফরিক্ষার ফোক ওবা, এডে ফোক আছে না? খা শুরু গইজ্জে, এত মজা লাগের দে। খাতে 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 ন ফারের দে, জিব্বা গলাই দিয়েরে লেই ফেলের। গোডা যেত্তে খা অইয়্যে, আতিকে গুঁত গরি এক ঢেক ফেলাইয়্যে দে, এক ঢেকে হদ্দে, পেশকার, ও ভাই, আঁই তো ভালা অই গেলাম, বড় গরি হও সুবহানাল্লাহ। আল্লাহর অলি দোয়া গইল্লে তো ভালা অইতো। দোকে ফাটাইল, হদ্দে ইয়ান তবররুক। ইয়ান কি? তবররুক। ইয়ান তবররুক। এতাল্লাই আল্লাহর অলি তবররুকরে ফছন্দ গরে দে, এক্কান দই ফাটাইয়্যে দে, ইয়ান তবররুক। এই তুগ্গো বাছা ফইর আছে রাস্তার ফছিম কূলে। হাউয়ালি বাছা ফইর। ইবা উঁইশা ফইরর ফোয়া। ইবার বাফর নাম উঁইশা ফইর। বাছা ফইর ইবা হনো যেন তেন ন। লেংডা বই থাইকতো, উক্কা খাইতো। হতক্ষণ বাদে হদ্দে, ওডা এক্কান লুঙ্গি দে, লুঙ্গি দে, উগ্গা ভালা মানুষ আইয়্যের। বেগ্গুনে লুঙ্গি টুঙ্গি বেড়াই দিয়ে, আছিল ইয়ে লুঙ্গি ঢালে দে, মাইনষে আনি ঢালে দিলে। বেড়াই টেড়াই দিয়ে উক্কা খার। মানুষ জমতে জমতে 200-400-500 জইম্মে, উগ্গা ভালা মানুষ আইয়্যে বুলি হঅ চাই। ওমা, কিছুক্ষণ পরে আই গেল গই দে, গাজী দ্বীনে মিল্লত, ইমাম আহলে সুন্নত, আল্লামা ইমাম শেরে বাংলা কেবলা কাবা। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! আল্লামা ইমাম গাজী শেরে বাংলা রহমাতুল্লাহ আলাইহি। শেরে বাংলা সাব। আইয়েরে ইবে জানে। মা, সালাম। এনে তো আসসালামু আলাইকুম। ইবে মা, সালাম। ইবে হল্লা লাগি কিনি গরি। খাল্লান ফার অইয়ে হুজুর, আস্তে গরি লুঙ্গি ইন ফেলাই দি। লুঙ্গি আর নাই। আয় হায় হায়। ইবে এক ওয়াবির ফোয়া। ফেট হরাদ্দে, রাইত্যা ভর হাঁদদ্দে। আচ্ছা, আজার অইলো। হদে ও আফর হোনা, বেঙর হোনা, যাত্তার আগে তাত্তার সোনা। ওয়াবির ফোয়া অইলে ভিতরতে ফেট ন ফরন ইতার ফোয়াল্লাই। রাইত্যা ভর হাঁদদ্দে, গইজ্জাদ্দে। মা বাবার কি আর ঘুম অর না, ফোয়ার কসাল্লা দেখি? তে ফজরত উডি মানুষজন 10-20 জন জমা অইয়ে ওয়াবি। হদে ওডা চন্দ্রকোনা হসপিটালত ননি। হাউলি কর্ণফুলির ফারত বই রইয়ে দে উগ্গা বাসা ফইর, বেগ্গুনে হর। ইবারে এডে লই যা। তে ইবারে এডে আনি দরদ গরি ফালিয়ে। আমা, আমা, ইয়া ওয়াবি সুন্নি অই যাদ্দে। আমা, আমা, আমার ফোয়া রাইত্যা ভর হান্দি দে আমা, ঘুম ন যায়। এক্কিনি মরে মা, দয়ার নজরগান এক্কিনি দিয়ো না চাই। তে মা ওই ওয়াবি জন স্যার। উক্কে চাই হদে, আদা দি নুন খাবা গই, আদা দি নুন খাবা গই। আদা বুঝন না? আদা দি নুন খাবাইতো হদে। তে ইন উগ্গা উগ্গা হদে। ইতা বউত মানুষ হদে দেখো নি, রাইত্যা ভর হনো 2.5 সের আদা খাবায়, কিচ্ছু ন অয়। 2.5 সের খাবায় আদা। এডে মর এডে শিয়র মো দোয়া ন গরি হদে আদা দি নুন খাবা গই। হদে ওডা তোরা ওয়াবি না? হদে তাইলে মরে বুঝ দিল। তুই রাইত্যা ভর খাবাই দিন আদা। এহন যদি এক টুরা খাবাস, ইয়ান অইবো তবররুক। তুই খাবাই চা। আদা এক্কান সইয়ে লইয়েরে সুলিয়েরে লবণ দি খাবাই দি মাত্তর ফোয়া ফেট করি ভালা উডি গিয়ে গই। রাইত্যা ভর 2.5 সের খাবাই দিন আদা। ফইর মা হইয়ে দে আদা দি নুন খাবা গই, ইয়ান তবররুক। সুবহানাল্লাহ। তাবাররুক, ইন নিয়ত গরি খালি আল্লাহ শেফা গরে, তাবাররুক, বড় গরি হও সুবহানাল্লাহ। সালাতুন ইয়া। আবাজান। তইলে তবররুকর দলিল তাই চাইরগো ফাঁচ্চো দি। তবররুক কোরআন শরীফত আছে, তবররুক হাদিস শরীফত আছে। আছে না নাই? জলিল কদর সাহাবা হযরতে সাইয়েদনা আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু, ইবে 10 বছর একটানা রসুলর খেদমত গইজ্জে মুসলসল। বাজ বাজ কে নাম দিয়ে দে খাদেমে রসুল, খাদেমে রসুল। এন খেদমত গইজ্জে একটানা। আতিক্কা একদিন গুজরি হাঁদি উডি হদ্দে, হুজুর, অনর দরবারত দূরত্তুন, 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 দূরত্তুন ঘোড়া লই, গাধা লই মানুষ আইয়ে দে। উগ্গা উগ্গা হাদিস শরীফ শিখিবাল্লাই। অনর জুবানে পাকে হইয়্যুন দে, 10 বছরত আঁই লক্ষ লক্ষ হাদিস শুন্নি। কিন্তু ইতারা বেগ্গুন কে হাফেজে হাদিস, কে হাকেমে হাদিস অই গিয়ে। হুজুর, আঁই উগ্গা হাদিসও কেনে মুখস্থ রাখি ন ফাইল্লাম। এডিল্লা বদখোয়াইল্লা মানুষ আঁই। হুজুর, ইয়ানল্লা হাঁদির দে। হুজুরে হদ্দে, মা, নবীর দরবারত তোর বন্যায় কেনে গরো বা? ও বা, এক কাম গরো, চাই তোঁয়ার নুয়াল্লান বিছো। বিছাইয়ে। হুজুরে এনগরি ফুঁ দে দে, আর হুজুরে দেইক্কো না? জামিয়ার মাঠত ফুঁ দে দে। ইবা রসুলে পাকর সুন্নত। হদ্দে বা রুমাল্লান বডি ফেলো। বইট্টি। বডানোর ফরে হদ্দে এলাইয়ে মুখত্তুন ফুঁছিয়েরে সিনা দি ফুঁছিয়েরে দূর ন নিয়ে। হদ্দে আনস এবেলা হ। ইয়া রাসূলুল্লাহ, খোদার কসম গরি হইদ্দে, 10 বছর আগত্তুন আজিয়া ফইজ্জন্ত যেদ্দুগুন হাদিস শরীফ শুন্নি, বেগ্গুন আঁত্তে মুখস্থ অই গেইয়ে। এলা অনে যিত্তুন ধরিবেন ধরন, আঁই ইত্তুন হইয়ুম। ও রসুল, যে হন্দিন্নে ধরিবেন ধরন, ইত্তুন হইয়ুম। তার মানে রসুল পাকে চাইলে এনে ফু উগ্গা দিত ন ফাইত্তো না। রুমালর ভিতরকা দিয়ে, হদে রুমাল ইয়ান তবররুক। রুমাল ইয়ান কি রে বা? তবররুক। এডইল্লা খাইদ্যর ভিতরে তবররুক। কুরা উগ্গা যারে ফাতিয়া দিবে তবররুক। গরু যারে ফাতিয়া দিবে তবররুক। মইষ যারে ফাতিয়া দিবে তবররুক। যিয়ান খালি বরকত অয়, جس سے برکت ہوتا ہے۔ আজিয়া ইন তবররুক ন মানে, কিন্তু খাইতে দিলে নরলি ফইজ্জন্ত খায়। চাইলে যন্ত ডেকে গো ভাবি ফারা, ফেরত আনিত ফারিবো না। কিন্তু তবররুক ন মানে। তবররুক ন মানে। তাল্লাই আঁরা অলি আল্লাহর ওরস গরি দি। ইন তবররুক। ওরস আঁরা গরি দে ন, নবী গইজ্জে দে, ইয়ানর দলিল ন। হদে ইবা ওরসর দলিল বড় মজবুত। হাদিসে কওলি, হাদিসে ফেলি, হাদিসে তকরিরি। অর্থাৎ রসুলর জুবানে হইয়্যে ওরস গরিবার লাই। আবার রসুলে পাকে নিজেও গইজ্জে ওরস, নিজে গইজ্জে দে ইয়ান হদে হাদিসে ফেলি, জুবানে হই দে ইয়ান হাদিসে কওলি। সাইয়েদনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহুরে ওহুদর মাঠত টুরো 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 গইজ্জিল দে ওহাশিয়ে, বরাবর 70 টুকরা গইজ্জিল। আল্লাহর নবী ওহুদর যুদ্ধর ফরে চাচার লাশ তোয়াই ফেইয়্যে দে, টুরো টুরো বেগ্গিনরে চাদরর ভুতর ভাঁজ গরি আনিয়েরে জানাজার নামাজ ফরি আঁর নবী দফন গইজ্জে। কিতাবত লেখেদ্দে 70 গান টুরোর উঅর নবী 70 বার জানাজা আদায় গইজ্জে। দফন গরি বরাবর চোগর ফানি ফেলাই জিয়ারত সিয়ারত গইজ্জে। মদিনা শরীফ চলি আইস্যে। তারফর দিন ফজরর নামাজ ফরি নবী যারগই দে জিয়ারতত, ওহুদর মাঠত। 3 মাইল অইবো, সিধা যারগই দে। উয়ারে ফিছদি সাহাবা বেগ্গুন আছে। যাইয়েরে জিয়ারত গরাইয়্যে চাচারে। একদিন, দুই দিন, তিন দিন উফর্যুফরি জিয়ারত গরাইয়্যে। চতুর্থ দিনর দিন যাইবার সমত বলে উট লইয়্যে, ভেড়া লইয়্যে, দুম্বা লইয়্যে, ডেকচি ফাতিলা বড় বড় লইয়্যে, রান্না বান্নার ব্যবস্থা বেগ্গিন লই যাইয়েরে বিসমিল্লাহ গরি গরি আল্লাহু আকবার হই হই উট জবো গইজ্জে, ভেড়া দুম্বা জবো গইজ্জে। আর কিয়ারে হদে তোঁয়ারা কোরআন তিলাওয়াত গরো, তোঁয়ারা মিলাদ কিয়াম দরুদ সালাম ফরো। আর কিয়ারে হদে তোঁয়ারা রান্না বান্না গরো। ইন বেগ্গিন যেত্তে তৈয়ার অইয়্যে, আল্লাহর রসুল ফাতিহা দিয়েরে সাহাবা অলরে হদে, এবেলা খঅ, আঁই বাড়ি দিয়ুম, তোঁয়ারা খঅ। খাইতে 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 টাল মারি ফেলাইয়্যে, বেগ্গুনে আসুদা গরি খাইয়্যে। তে আল্লাহর নবীর হাছে ফুছার লইল, রসুল, ইন কি জুন দে? হদে ইন আঁর চাচা সৈয়দুশ শুহাদা আমির হামজা এবং 70 জন শহীদ অইয়্যে দে, বেগ্গুনর লাই আঁই ওরস গইজ্জি দে ওরস। আঁই গইজ্জি দে ন। যেতদিন আঁই দুনিয়াত থাইক্কুম, এতদিন ফত্যেক বছর এই তারিখে আইয়েরে ওরস গইজ্জুম। ও সাহাবা, আঁই দুনিয়াত্তুন পর্দা অই গেলে তোঁয়ারা ফত্যেক বছর আইয়েরে ইয়ান দি আঁর চাচাজান শহীদানে ওহুদর লাই ওরস গইজ্জো। তইলে ওরসর দলিল ফা গেইয়্যে না? সহিহ বুখারীত আছে। আঁর নবী যেত্তে দুনিয়াত্তুন পর্দা অই গেইয়্যে, 4 দিনর দিন বলে সৈয়দনা সিদ্দিক আকবরে 1000 উট জবো গইজ্জে, খানা ফিনার ব্যবস্থা গইজ্জে। বারর দেশত্তুন মানুষ নবীর জিয়ারতত আইস্যে দে, ইতারা ফুছার লদ্দে, আবু বকর সিদ্দিক খলিফাতুর রসুল, আজিয়া এত বড় আজিমা খানা ফিনা কিল্লাই গইজ্জো দে? সৈয়দনা সিদ্দিক আকবরে জোয়াব দিয়ে দে, আল ইয়াউমা উরসুন নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। আজিয়া 4 দিনর দিন আঁই আল্লাহর নবীর ওরস গরি দে। তইলে ওরস হাদিস কোরআনত আছে না? আছে, আছে। তে ওরস দেইন ন ফারের দে আছে না নাই? আছে, আছে। ওরস দেইন ন ফারের, ফাতিহা দেইন ন ফারের, ফাতিহার বিরুদ্ধে শেয়ার বানাই ফেলি। এসরখানার মুলই আছিল। আর কি নাম হয় দে মত্তর বড় সিদ্দিকী। কি হয়? در حقیقت بات پوزا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। ভাত ফুজো বুলি হদ্দে, ভাত ফুজো। در حقیقت بات پوزا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। এই ধারাবাহিকতায় জিরি অলে অলে, ফইট্যা অলে অলে, আটাচাইজ্যা অলে অলে, ফাতিহা দরুদ ন দে। দেন না? তারার প্রত্যেকটা কিছু ভুল। না তারাত্তে মেরাজ আছে, না বরাত আছে, না কদর আছে, না ওরস আছে, না চাইরদিনে চালিশা আছে, না বিয়া শাদি শুদ্ধ আছে। ওয়াবি অলর বিয়া তো শুদ্ধ। আর এক চাচতো ভাই, ইতে আগে উগ্গো বিয়া গইজ্যে, ছারি দি ফাল্লা, আর উগ্গো বিয়া গরেদ্দে মাত্তর এডেত্তুন। তারে হদ্দে বদ্দা, অনত্তে আর এক দোন ফরন ফরিবো, এবং বরিতি বরিতি যাইবেন, আর এক দোনও ফরন। আঁই বড় সরল মানুষ গিয়ে, যাইয়েরে ফুছিলাম দে একবারে ফাক্কা ওয়াবি ফারা ওয়া। আর ওয়াবি বুড়ো দেইলে চিনা যায়, আঁরার বুড়ো ইউন দেইলে ফাক্কা সুন্নি। ওয়াবির বুড়ো ইউন তো চুড়ি ইন্দি লাম্বা, মাথা দি ইক্কে ইন্দি চুল বাইর গইজ্যে, দেখতে একবারে ফুরাউন মানুষ ডইল অই গিয়ে। ওয়াবি দেইলে চিনি ফেলি। আঁরার সুন্নি অলর চেহারা বুড়ো অইলেও সুন্দর জ্বলে। আর বল, একটু আর কিছুই না। না, দাগ ন অইবো, সুন্নি। তে উনো, তে আকদ ফরাই ফেললে ইতারা রাস্তা দি মুলই লইছি। ইতারা হয় দে আঁরার হুজুরে ফরাইবো, ইতারা হয় দে আঁরার হুজুরে ফরাইবো। তা হয় দে ওডা আইস্যোস দে মাত্তর, হতা ভাঙ্গি ন, ওই ফিডে ফিডে বাজিলে ফিরলে দিতে পারবি নি। বাদ দে, ইতে ফরি দোক। মানে আঁরা ঘরত নি আবার ফরাইয়ুম। ইতে ফরি দোক। তে ফরাদ্দে খুতবা ও ফরি, সাদি জামাইরে ইজাব কবুল গরের। তা হয় দে ও মুলই রাখো। আকদর আসল রুকুন কি এক্কানা কিতাবত্তুন হঅ চাই। ইবা জোয়াব ন দি আঁরে হয় দে ওয়া, হালা টুপির মুলই বেগ্গুন ফেঁসি ওয়া। আঁই হইদ্দে আকদর আসল রুকুন নান কিয়ান হঅ। মুরফারির টুনি হয় দে রুকুন। মানে এক্কান ঘর বান্দিলে মুরফারির টুনি দুয়া ন থাকে। আকদর মাঝে দুয়া মুরফারির টুনি আছে, ইন কি? ইতা আর হই ন ফারে। আঁই হইদ্দে বা, এই জামাইবরে তুই যদি আকদ ফরো, তে মাইয়াফুয়া ইবারে ফোয়াই দর না, তুই নিজে নিজে ফোরে অত ন বুঝিস। উকিল হডে, সাক্ষী হডে, ইন দেখাও না। মাইয়াফুয়া ইবার হাছে প্রস্তাব লইয়েরে হন গেইয়ে ইবা উকিল। ইন উইন্নি দে হনে হনে ইন সাক্ষী। উকিল সাক্ষী ছাড়া বিয়া অইবো না? শেষ প্রান্তে ইন টিন ন মানিলে ইতার গিনিতে হই গেইয়ে গই। তা হয় দে ওডার বিয়া ন অয়, বাড়ি নিয়েরে আবার ফরাইছে। হতা বুইজ্যো না? হন ফরিবো দে, ওবা তুঁই উকিল না? জি, আঁই উকিল। তুঁই মাইয়াফুয়ার কি সম্পর্ক? আঁই চাচা বা মামু, রক্তর সম্পর্ক হন ফরিবো বুলি হঅ। তে আইচ্ছা বালা, তোঁয়ার নাম কি? অমুক, তোঁয়ার বাফর নাম অমুক, তুঁই উকিল, অয়। তুঁই মাইয়াফুয়ার হাছে কি প্রস্তাব রাইক্যো? তই জিয়ার মোর ইন বেগ্গিন প্রস্তাবর হতা হইয়্যে। তই এবার তুঁই যে মাইয়াফুয়ার হাছে প্রস্তাব রাইক্যো, ইন উইন্নি হনে? হয় দে আঁই উইন্নি। তোঁয়ার নাম কি? ফলনা। তুঁই মাইয়াফুয়ার কি সম্পর্ক? ভাই। তুঁই উকিলে হইয়্যে দে ইন বেগ্গিন উইন্নো না? উইন্নি। চোগে দেইক্যো না? দেইক্যি। এডে দুইজন যদি চোগে দেখে উনে, এই তারার সাক্ষীর উঅর নির্ভর গরিয়েরে মুলই খুতবা ফরাইবো, ওই উকিলে ফরাইবো দে আকদ। উকিলে অঙুল লারি লারি হইবো দে, আঁর মুয়াক্কেলা সকিনা বেগমরে এত টিঁয়া মোহরানা ধাইজ্য গরি, কাবিনর শর্ত মতে, শরীয়তর বিধান মতে, সাক্ষীগণর সম্মুখে তুঁই অমুক নুরুল আলমর হাছে আকদ দিলাম বা সোপর্দ গইল্লাম, তুঁই কবুল আছো নি? ইন হইবো দে উকিলে। ওই উকিল ডামি যাই দে, মুলইত্তে আবার হঅন ফরে দে ইন। আনে মুলইর হাম অইলদে দে খুতবা ফরন। এতাল্লাই সরকার আলা হযরতে হদ্দে, মুলই যিবে আকদ ফরাইবো, ইবারে এক্কেবারে উকিল বানাই ফেলাইলে ভালা বেশি। গুষ্টির ভিতরত্তুন উগ্গা মুলই। তে আঁরাত্তে সুন্নি অলর আকদ যে সুন্দর, ওয়াহাবি অলর আকদ তেড়ে কিচ্ছু নাই। এতাল্লাই বেগ্গুন জেনার ফোয়া, বেগ্গুন জেনার ফোয়া। সালাতুন ইয়া। এত সোজা ন। গিট্টা শক্ত ন অইলে, অসলি শতানে জাগা ফাইবো রে। গিট্টা শক্ত অন ফরিবো। আনে তোঁয়ারা তো বউত জন ওয়াহাবি ফারাত্তুন বিয়া গরি আনি ফেলো, আর আকদ টাকদ ন দে এডে আনি। জেনা গরদ্দে জিন্দেগি ভর। সুন্নি হঅতে গরর আগদি জেনা গরি ফেলো। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া। আওয়াজ আন। এন শবে বরাত আইয়ের দে, শবে কদর আইয়ের দে, বইয়েরে হাঁদিবার এক্কান জাগা আল্লায় অনরারে দিয়ে। হযরত আল্লামা ফতেহ আলী সাহেব রহমতুল্লাহ আলাইহি। ভাগ্যিত্তে মারা দে, উগ্গা মাজার ফাইয়্যে দে। আর নইলে গোডা এক থানা মিলি মাজার উগ্গা তোয়াইলে তো কিয়ামত অর, কেনে নে? সৈয়দনা উসমান জিন্নুরাইনি, সৈয়দনা রসুলে পাকে জেইশুল উসরা, জেইশুল উসরা মানে অভাব অনটন অইয়্যিল দে বলে, হ্যাঁ, সাহাবা অলে গাছর ফাতা ছিঁড়ি ছিঁড়ি খার। অভাব অনটনর কারণে নবীত্তে দয়া লাইগ্যে, আতিক্কে বিরাট মজলিস ডাকিয়েরে হদ্দে, আজিয়া আঁই নবী বেহেস্ত বিক্রি গইজ্জুম, বেহেস্ত। হনে লইবে হঅ চাই। হযরতে ওসমান জিন্নুরাইন থিয়াই গিয়ে গই। ইয়া রাসূলুল্লাহ, অনত্তুন বেহেস্ত আঁই কিন্নুম দে, কি দেওন ফরিবো দে ইয়ান হঅ। হদ্দে 100 উট লাইবো, উয়ার 100 সামান লাইবো, উট ইউন হাবাইবাল্লাই। হদ্দে হুজুর, আঁই ওসমানে দিয়ুম। তে হুজুরে আর ওসমানত্তে খুঁজি ন ফারের। আর মিক্কা চাই হদ্দে, ও আঁই বেহেস্ত বিক্রি গইজ্জুম, হনে লইবে হঅ চাই। ঠাস গরি সৈয়দনা ওসমান আত টাইন্যে, ইয়া রাসূলুল্লাহ, আঁই লইয়ুম দে বেহেস্ত। কি লাদ্দে ইয়ান হঅ। হদ্দে আর 100 উট লাদ্দে, আর 100 সামান লাদ্দে। ইয়ান হঅনর ফর নবী আরেক মিক্কা চাই হদ্দে, বেহেস্ত বিক্রি গইজ্জুম, হনে লইবে হঅ। সৈয়দনা ওসমানে হদ্দে, রসুল, আঁই কিন্নুম দে বেহেস্ত, কি লাদ্দে? হদ্দে 100 উট লাদ্দে, 100 সামান। তার মানে 300 উট, 300 উটর 100 সামান। বেগ্গিন যে ওসমানে দিবাল্লাই থিয়াই গিয়ে। নবী হদ্দে, ওসমান, আইয়ো চাই, আইয়ো, এবার শরীল ইয়ান লই এক্কানা গরি বাজো। তোঁয়াল্লাই বেহেস্ত ওয়াজিব, জাহান্নাম হারাম অই গিয়ে। নবী বেহেস্ত দিত ফারে না ন ফারে? কিয়ামতর মাঠত এডিল্লা বেহেস্ত দিবো দে বলে তিন কিসিমর জাত। ফইল্লার জাত অইলদে নবী অল, তারফর জাত অইলদে শহীদ অল, তারফর জাত অইলদে আলেমে হক্কানি রব্বানি, যিন বুজুর্গ, যিনর মাজার অইয়্যে, এগুনে বলে সুয়ারিশ গরি গরি, সুয়ারিশ গরি গরি বেহেস্ত লই দিবো দে। এর মধ্যে আদর্শ ফারা ইয়ানল্লাই হযরতে, ঠিক না বেঠিক হঅ? তে এইবা তোঁয়ারা জনে এক্কান এক্কান ফাক্কা বাঁধো। আল্লায় এন দৌলত দিয়ে দে। ইবার মাজার গোত সউয়া কুড়া দিয়েরে, এক্কারে উঅরমিক্কা তুলি, সুন্দর গরি গুরা মিক্কা গম্বুজ গরি দিলে, তলান টাইলস গরি দিলে, একবারে যে যেত্তে মনে হয় বইয়েরে ইয়ত ফরিয়াদ গরিবে, বিপদত ফইল্লি, গরুত্তু অসুখ অইলি, হুজুর আঁর গরু ভালা গরি দঅ, হুজুর আঁর বেরাম সেবা গরি দঅ, হুজুর আঁর ফোয়া ফরিক্ষাত যার ফাস গরাই দঅ, হুজুর আঁর মাইয়াফোয়া বিয়া দিন, নেককার ভাল বাইচ্চা দান গরো। ইনি বউয়ে হইবেল্লাই মাজার ইবা অন্নান দরকার আছে না না? তো তিন্নো কুড়া ফাইলাম, আর ফাঁচ্চো কুড়া তো ন ফাইলাম, আর ফাঁচ্চো ফিলার, ফাঁচজনে যদি দঅ, কিয়ামত ফইজ্জন্ত লাই ফতে আলী সাবর অন্তর জয় গরি ফেলাইয়ো দে, তোঁয়ারা ছাড়া বেহেস্তত যাইতো ন। বড় গরি হঅ সুবহানাল্লাহ। ইতারা হাজার হাজার নিবো দে, হাজার হাজার নিবো দে, ছজন নিবো দে ন, হাজার হাজার নিবো দে। এর মইধ্যে ইতারারে যে যেড়িল্লা মায়া গরিবো, ইতারা এড়িল্লা গরি ফোঁছিত ফারিবো ক্যা? من تشبه بقوم فهو منهم। যে যারে ভালাবাসে, ইতার লয় বলে হাশর নশর অইবো, হাশর নশর অইবো বলে। আঁরারে উগ্গো ফিলারর বাবতে, উগ্গো উগ্গো ফিলার কি অইতে উন্নি আছনি হনো? উগ্গো ফিলার, যারা দৌলতওয়ালা আছন, হুজুর, আঁর পক্ষত্তুন উগ্গো ফিলার দিম। এন হইলে মনে গইল্লান দে অনে ফতে আলী সাব হুজুররে বুকর ভুতর লই ফেলাইয়ো, অনে কিয়ামতর মাঠত ইনে নেজাত ফাইবে দে। কিয়ামতর মাঠত মিজানর ফাল্লাত ঠেকি গেলে, ফুলসেরাতত ঠেকি গেলে, এই আল্লাহর অলি অলে সুপারিশ গরিবো। আঁই হইদ্দে ন, ইবা হযরত উসমানর হাদিস, ليشفع يوم القيامة ثلاثة, তিন কিসিমর মাইনষে সুপারিশ গরিবো। أول الأنبياء, নবী অলে গরিবো, ثم الشهداء, শহীদ অলে গরিবো, ثم العلماء, ওলামায়ে রব্বানি হক্কানি। তইলে হুজুরর ফিলারর লাই, মাজারগো অইলে আর এক্কানা সুন্দর সাজিবার লাই। আজিয়া যেন কি সুন্দর তবরুকাতর ব্যবস্থা অইয়ে। এড়িল্লা ফত্যেক বছর ফতে আলী সাব হুজুরে এই এলাকার মাইনষরে সুন্দর ওরস খাবাইবো দে। উগ্গো ডঁর মাইনষে চাইলে ফত্যেক বছর খাবাই ন ফারে, ফারে না? চাই উগ্গো ফিলার হনে দিবে দে হঅ চাই। এক্কান নিয়ত গরি, মাশাআল্লাহ, কি নাম, কি নাম? মোহাম্মদ নাসির। এক্কান নিয়ত গরি দিবে। উগ্গো ভাল বাইচ্চা অইবার লাই, বা ব্যবসা বাণিজ্য তরক্কির লাই। নাসির। আঁর নাম মোহাম্মদ নাসির। জনাব মোহাম্মদ নাসির, বেরাম শেফা অইবার লাই, সুস্থ শরীরে চলিবার লাই, ফতে আলী সাব হুজুরর মাজারর উগ্গো ফিলার। মারহাবা! নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ আঁর ভাই নাসিরর দান কবুল গরো। বা আমিন ন হঅ? আমিন। নিয়ত দি ফুরা গরো। আশার বাগানত ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। খেত দইল্লে স্বর্ণ গরি দঅ। ভিডা বাড়ি সোনার ঘর, সোনার বাড়ি গরি দঅ। খুশি লইয়েরে বুক জুড়াই থাইবার তৌফিক দঅ। বউত ফুতানি বিয়া গরি বাপ ফালাই যাগই। ইনে ফুজ্জি লই বুক জুড়াই থাইত ফারিবো, যারা আল্লাহর অলির সেবা গরে। বড় গরি হঅ সুবহানাল্লাহ। অলি মানি আল্লাহর বন্ধু, অলিউল্লাহ। বাইতুল্লাহ মানি আল্লাহর ঘর, মসজিদ, কালামুল্লাহ, আল্লাহর কোরআন। এতাল্লাই কোরআনরে মাইনষে চুম দেঅন ফরে। মসজিদত উজু ছাড়া গলি ন ফারে, আল্লাহর লয় নিসবত দে। অলিউল্লাহ, অলিউল্লাহ মানি আল্লাহর বন্ধু, বন্ধু অলরে মহব্বত গইল্লে আল্লাহ রাজি অই যায়, বড় গরি হঅ সুবহানাল্লাহ। আর উগ্গো ফিলার হনিকায় দিবে নি? ওয়া, যার দুয়ো তিনো ফোয়া ডুবাই আছে, বা এই দেশত ব্যবসা বাণিজ্য বউত বেশি, ফিলার তিয়া গরাইলে অর, ফরদি অনে ছাদ ঢালাই গরিবেল্লাই খোদার পক্ষত্তুন আইবো। উগ্গো ফিলার তিয়া গরাই দিবেল্লাই, আর উগ্গো ফিলার দি অইন্য উগ্গো ভাই ফাইয়ুম না, উগ্গো ভাই ফাইয়ুম না। খরচ গরিবে, দান গইল্লে ধনী, দান গরনর উয়ারে উয়ারে বলে খোদাত্তে গোস্সা ফানি অই যায়। খালি এক গাড়ি এক্সিডেন্টর মইধ্যে ইয়ান আর অইতো ন। বড় গরি হঅ সুবহানাল্লাহ। চাই উগ্গো ভাই, হঅ চাই আর উগ্গো ভাই, আর উগ্গো ফিলার। আঁর মেম্বার সাবে, মাশাআল্লাহ, কি নাম দে? জহুর মেম্বার। জহুর মেম্বার। জনাব জহুর মেম্বার সাহেব, আরেকটি ফিলার, মারহাবা! নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ আঁর ভাইয়র দান কবুল গরো, ভবিষ্যৎ ইজ্জতর ফাকা পরিধান গরাই দঅ, জনগণর কাছে প্রিয় গরি দঅ, আল্লাহ তোঁয়ার কাছে প্রিয় বানাই লঅ। আল্লাহ ভাইয়রে কেদ্দল্লি স্বর্ণ গরি দঅ, ব্যবসা বাণিজ্য দিন দুগুনা রাত চগুনা তরক্কি গরি দঅ, ফুঁজি লই বুক জুরাই থাইবার তৌফিক দান গরো। হতিন দোয়া গইজ্জি, হদুন মাইনষে আমিন হইয়্যে বা, হদুন মাইনষে আমিন হইয়্যে। ওবা দুয়া পিলার ফাইলাম, 500 লাগের বুলি হইয়্যে আঁর ভাইয়ে, আর তিন্নল্লা ঠেকি যাইয়ুম না। তিন্ন তিনজনে দি ফেলঅ না, তিন্ন তিনজনে দঅ, চাই দঅ চাই, আর উগ্গো ভাই উগ্গো পিলার দঅ না। ও বাজান, যারা ব্যবসা বাণিজ্যত বেশি ভালা আল্লায় তরক্কি দের, দিন দিন ফতে আলী শাহর নজরে ব্যবসা উডিবো দে, উডিবো দে হইতো ন। উগ্গো ভাই এক্কান আত দেহঅ না। না বলে, হুজুর, আঁই উগ্গো দিয়ুম ইনশাআল্লাহ পিলার। যা লাগে বেলাগো। ইন হনো পাঁচ তালার পিলার ন। এক তালার পিলার। 3 বাই 3 দিলে অর, 5 বাই 5 দিলে অর, ইন হনো একবারে বিশাল উঅরে উইট্টো ন। তোর হদ্দুর তুলি 10 ফুট অন্দে ছাদ ঢালাই দি, উগ্গো গম্বুজ গরি দিবো দে। এই এলাকাল্লাই বড় আদর্শ, এই এলাকাল্লাই বড় সুন্দর, বড় ইয়া ইজ্জতঅলা আর কিছু ন। এই এলাকা ইবে ফাআরা দের, আসমানর বলা আসমানত তুলি দের, জমিনর বলা জমিনত দফন গরি দের। এই এলাকার ইবে সাইর অই বড় গরি হঅ সুবহানাল্লাহ। আর উগ্গো ভাই, আর উগ্গো ভাই, হনো কেউ দিবা নি? এই তো মাশাআল্লাহ। আঁর ভাইর নাম কি? জনাব মোহাম্মদ জাকির হোসেন ভাইয়ে আরেকটি পিলার, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ আঁর ভাইর দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াতে তৈয়বা দান গরো, আসমানি বলা, জমিনি বলা, হাওয়াই বলা, গাড়ির বলাত্তুন ভাইয়রে হেফাজত গরো, কেদ্দল্লি স্বর্ণ গরি দঅ, ধন দৌলতে ফুরন্ত বরকত দঅ, ভিডাই বাড়ি সোনার ঘর সোনার বাড়ি গরি দঅ। আমিন। বাজানর মাজার গরি দিলি, অনরও ভিডাত সোনার ঘর সোনার বাড়ি অইবো। এই হিম্মত গরি ন চঅ দে, ডর লাগে দে, কেনে দিয়ুম, কেনে দিয়ুম, দি চাইবা। হিম্মতে মর্দাঁ, কুওয়াতে খোদা। তুঁই হিম্মত গরিবা, শক্তি আঁর খোদায় জোগাড় গরি দিবো, বড় গরি হঅ। ইয়া তিন্ন ফাইলাম, আর দুয়া পিলার, ন ঠেকাইয়ো, ন ঠেকাইয়ো। আর দুয়া ভাই আইয়ো, আর দুয়া পিলার দঅ। উগ্গো ভাই আত তুলো, অন্তরত্তুন দোয়া গইজ্জুম। নিয়ত গরি দিবা। হন নিয়ত দিয়র ইয়ান ফলিলে দিবা দে, ন ফলিলে ন দিয়ো। চাই নিয়ত গরি দঅ চাই। আর উগ্গো ভাই, আর উগ্গো ভাই এক্কান আত দেহাইবো নি? ফাইয়ুম নে হন আর এক্কান আত? ওবা, ফুরইতো ন, আল্লায় ফুরই দিতো ন। বাড়াই দিবো দে, দৌলত বাড়াই দিবো দে। দুনিয়াও কিনি লইলি, আখেরাতও কিনি লইলি। আল্লার অলি অলরে এডে মহব্বত গইল্লে, দুনিয়া আখেরাত দুনোয়ানরে কিনি লইয়ো দে। উদে দুনিয়া ন, আখেরাত দুনোয়ারে। চাই আইয়ো চাই, আর উগ্গো হনে দিবো দে, আর উগ্গো হন ভাই দিবো, এক্কান আত্তান দেহাইলে বেশি খুশি অইতাম, বেশি খুশি অইতাম। চাই আইয়ো চাই, আইয়ো চাই, আর উগ্গো ভাই, আর উগ্গো ভাই, উগ্গো ভাই ফইসাওয়ালা, খইলজাওয়ালা, ফইসাওয়ালা, খইলজাওয়ালা, উগ্গো পিলার, আস্তে আস্তে, আস্তে আস্তে দিবা দেরি। চাই এক্কান আত দেহঅ, আত দেহঅ। ও ঘর বান্ধাত দিলে উরুস্তুল গরি বান্ধি ন ফেলিবা না। ধার গরি, কর্জ গরি, আত্মীয় স্বজনত্তুনে, হন এবার নাম কি? জনাব মোহাম্মদ জালাল ভাইয়ে আরেকটি পিলার, মারহাবা, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ জালাল সাহেব। আল্লাহ আঁর ভাইয়র দান কবুল গরো। ও আমিন হঅ না। হন নিয়ত দি ফুরা গরো। হায়াতে তৈয়বা দান গরো। আশার বাগানত ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। ফুঁজি লই বুক জুরাই থাইবার তৌফিক দান গরো। আল্লাহ, যে সমস্ত ভাই অলে পিলার দিয়ে, তারার মুরব্বি অলরে কবরত জন্নতর পোশাক ফিন্দাই দঅ। শেষ ভালা যার, সব ভালা তার। আর উগ্গো পিলার লইয়ুম দে, মাশাআল্লাহ। আঁর হাজি সাবর নাম কি? আব্দুল আলিম। আব্দুল আলিম উমরাত যাইবো গই তো। আঁই দোয়া গইজ্জুম। জনাব আব্দুল আলী সাহেব, আরেকটি পিলার, মারহাবা, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, আঁর আব্দুল আলী সাহেবর দান কবুল গরো, হজ্জ বাইতুল্লাহ নসিব গরো, আল্লাহ জিয়ারত মোস্তফা নসিব গরো, আল্লাহর দেশ ইয়ান, আল্লাহর রসুলর দেশরে বেড়াই বেড়াই চাইবার তৌফিক দান গরো। আল্লাহ তুঁই ধন দৌলতে বাড়াই দঅ, ফুঁজি লই বুক জুরাই থাইবার তৌফিক দঅ, ফুতানিরে কেদ্দল্লি স্বর্ণ গরি দঅ। আমিন। 500 পিলার অই গিয়ে। আল্লাহ একদিনও। আচ্ছা, হঅ, ইতারা ফিলার দি ফেলাইয়ে। হুজুর, আঁরা 1000, 2000, 3000 গো টিঁয়া শরিক অইতাম। আজিয়া দম ফইত্তো না, এনে লেখি দিবা দেরি। ইন দিলে আঁরা এক্কানা ইটা মিটা আনিয়েরে গাইত্তুম। চাই এডিল্লে হনে কেতে দিবাল্লাই নিয়ত থাকিলে দঅ চাই। হুজুর, আঁই 5000 গো টিঁয়া দিম। 500, বুড়ো বউয়ে 500 দিবো, লেখি ফেলো। আবার 1000, 500, 2000। আবু সৈয়দ, আবু সৈয়দ। হ্যাঁ, হট্টা। আবু সৈয়দ সাব হট্টা দিবো। হনে? হ্যাঁ? কি আহমদ? দোস্ত মাহমুদ। চাইর ব্যাগ সিমেন্ট, মারহাবা। আল্লাহ ভাইয়র দান কবুল গরো। আমিন হঅ। নিয়ত দি ফুরা গরো। হায়াতত অইবা দান গরো। দঅ না, সিমেন্ট দঅ না। দুয়া উগ্গো সিমেন্ট দঅ না। মা বাফল্লাই নিয়ত গরি দি ডবল সওয়াব। মা বাফর যে সওয়াব, দইন্যা ফোয়া ইবার সওয়াব। আর নিজে দি ফেলাইলে মা বাফ মাহরুম। তাহলে মা বাফল্লাই দিবে, মা বাফল্লাই। মোহাম্মদ সালেক, 1000 টাকা। মোহাম্মদ সালেক, 1000 টাকা। আর হনে দিবে কেন, হনে দোয়া গইত্তাম। এই দুই ব্যাগ সিমেন্ট বলো। মোহাম্মদ ইয়াকুব, দুই ব্যাগ সিমেন্ট, মারহাবা। আর গাউসিয়া কমিটির সদস্য, আল্লাহ ভাইয়াইনর দান কবুল গরো। ওবা দেও, দেও, তোরা মোরা গরি দেও। দেইবা, দেইবা, মাজার অই যারগই, হাম ধইল্লে বেগ্গুন রুত রুত দিবো দে। হ্যাঁ, কি নাম? মোহাম্মদ লোকমান, 1000 টাকা। আল্লাহ ভাইয়র দান কবুল গরো। আশার বাগানত ফুল ফুটাই দঅ। মা বাফল্লাই নিয়ত গরি দঅ, মা বাফল্লাই, মা বাফল্লাই। যারা মা বাফ হারাই ফেলাইয়ো, কবরত আছে, তারাল্লাই নিয়ত গরি দঅ। দঅ, দঅ। তাড়াতাড়ি দঅ, তাড়াতাড়ি। তাড়াতাড়ি দি ফেলো, আঁই মুনাজাত গরি দিম। রাইত 12টা অই গেল, অইয়ে না? ওই। সোহেল, মাশাআল্লাহ, 10 ব্যাগ সিমেন্ট, মারহাবা। আর সোহেল ভাইয়র দান কবুল গরো, খানা সাই দিয়ে ফুরন গরো, আশার বাগানত ফুল ফুটাই দঅ, ধন দৌলত বাড়াই দঅ, ফুজ্জিলি বুক জুড়ে তাইবাল্লাই তৌফিক দান গরো। আইয়ো বাজি, আর হনে দিবে দঅ, তাড়াতাড়ি, তাড়াতাড়ি, তাড়াতাড়ি। আমিন, তিন ব্যাগ সিমেন্ট। আমিন, তিন ব্যাগ সিমেন্ট, মারহাবা। আল্লাহ কবুল গরো, আমিন। নিয়ত দি ফুরা গরো, আমিন। হায়াতত অইবা দান গরো, আমিন। আইয়ো, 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 আইয়ো। ওই উন্দি আর দেখার ওয়াক্তে যাও না। তিন ব্যাগ সিমেন্ট। মাহমুদ হোসেন সওদাগর, দুই ব্যাগ সিমেন্ট। মাহমুদ হোসেন সওদাগর, দুই ব্যাগ সিমেন্ট, মারহাবা। আব্বাস প্রবাসী, হবা, পাঁচ ব্যাগ সিমেন্ট, মারহাবা। আল্লাহ ভাইয়াইনর দান কবুল গরো, প্রবাস জীবন সুন্দর গরো, আসমানি বালা, জমিনি বালা, গাড়ির বালাত্তুন ভাইয়াইনরে হেফাজত গরো। নবী সওদাগর, নবী সওদাগর, দুই ব্যাগ সিমেন্ট, মারহাবা। ইটা লাগতো 4000। এই না, ওই যে বিগু আল্লাহ দি ফেলাইবো না। আগে হাম ধরো না, ও, আগে ফিলারর হাম ধরো। গ্রেড বিম টেম জমি গেলে, হ্যাঁ, গ্রেড বিম জমি গেলে, দেইবেন তো ফতে আলী সাব হুজুরে বেগ্গুন জেবত্তুন টিয়া টানি লই ফেলাইবো। আল্লাহ কবুল গরুক, আমিন হঅ। অইবো, অইবো, আস্তে ধীরে, আস্তে ধীরে। আর বাজানা গরি দিবো হযরত ফতে আলী সাব। ইসাকে হতিন দিবো দে। বনফুলর মালিক কি দিবো দে? 1000 টাকা, মারহাবা। লেখি দিলে ওরে, লেখি দিল। হ্যাঁ, লও। আচ্ছা, ঠিক আছে। ও, অনরার আশা হনুয়ান বিফল যাইতো ন। অইবো, ইন হুজুরে গরি লইবো, আঁরা উছিলে, হুজুরে গরি লইবো। আল্লাহ দিলে মানুষ জন বহুত বেশি। এলা, মিলাদ কিয়াম, ও, হনে গরিবো দে। ও, গরো, গরো, তাড়াতাড়ি, তাড়াতাড়ি। হ্যাঁ? আলমগীর, দুই ব্যাগ সিমেন্ট, মারহাবা। হ্যাঁ। এনা, এক্কানা লারি সারি দিনে, লারি সারি দিনে। ولادت ہے حبیب کبریا کی، اٹھو میں سلام مصطفیٰ کی، یا نبی سلام علیکہ، یا رسول سلام علیکہ۔ صلوات اللہ۔